ตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทองชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาคนยัง เอาใจ๊ก๋านได้ จ๋าตี้สุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง น้ำขุ่นหื้อเอาไว้ตังใน น้ำใสหื้อเอาไว้ตังนอกเนาะ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญ คนใจ๋ดีตังหลายเนาะ ป้อออกแม่ออก ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตื่นจืนขึ้นมา แตกตื่นมืนต๋ามาแล้ว พ่องก็นอนบ่หลับ พ่องก็ตื่นมาจับ ก็มาฟังรายก๋าน รายก๋านนี้เป๋นรายก๋านแรกตี้มาสดๆ ตั๋วเป๋นๆ บ่ใจ้เทปเนาะ ศรัทธาเนาะ ด้วยความตั้งอกตั้งใจ๋ รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาสามเจ๊าสามคืนเนาะ ค่อนรุ่งใก้แจ้งนี่ยังบ่แจ้งเต๊อะโดเนาะ ตี๋นฟ้ายังบ่ยกเต๊อะ ยังบ่ได้ราตรีเต๊อะ ตี 3 เนาะ ก็วันพฤหัสบดี วันศุกร์ แล้วก็วันเสาร์เนาะ 3 วันด้วยกั๋น วันนี้มาปบมาปะกั๋นแล้วเนาะ ก่อนตี้ตุ๊ลุงจะได้ ขอบคุณตังสถานีคลื่นบุญต่างๆ ตึงเก้าสถานี 10 สถานีนี่นะ ช่วงเจ๊านี่ก็ตุ๊ลุงก็จะนำไหว้พระไว้ก่อนเน่อ ไหว้พระสวดมนต์เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับตนกับตั๋วกับครอบกับครัวเนาะ ญาติโยมก็บ่ต้องลุกมาเต๊อะ ไหว้ในจิตในใจ๋เอาเน่อ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหนะ แตนป้อหลวงแม่หลวงเขานะเนาะ อ้าว พร้อมแล้วเนาะ อ้าว ต่อไปกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนัญญิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านจุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มีสง่าราศีเนาะ งอกงามไพบูลย์ในพระพุทธศาสนา อยู่กิ๋นอยู่ตานโผดแผ่เมตตาศรัทธาญาติโยม ปิ๊นเน่อนาบุญเปิ้นสักการะปู๋จากราบไหว้ ตานขันข้าวขันน้ำ เอวังโหตุ ฮ่ำหิฮ่ำไห้ไปมันแน่นใจ๋ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย ปิ๊นเก๊าปิ๊นโห ปิ๊นล่มโพธิ์ล่มไทร ล่มโพธิ์ใบใหญ่ ล่มไทรใบนาเนาะ หื้อกับลูกหลานตานเต้า เยียะบ่ใจ๋ใส่บ่ถูกก็บอกตักเตือนหื้อเขานะ แล้วตุ๊ลุงก็ขอส่งความปรารถนาดีไปหายังป้อหลวงแม่หลวงตี้เดินเหินไปไหนมาไหนบ่ได้ อยู่ติดตั่งติดเตง ก็ขอปิ๊นก๋ำลังใจ๋นะหลวงเน่อ นะ เอาวิทยุปิ๊นกู้ปิ๊นกีมไป ก็ฟังน้ำฟังธรรมนะ ฟังกั๋นไป ครูบาอาจ๋ารย์หลายก็หลายต๋นนะ ฟังได้หมด แต่ก่อนจะไปฟังน้ำฟังธรรมต้องไปปุ้นในวัดในวา บ่าเดี่ยวนี้ส่งจ้องเถิงบ้านนะ อยู่ตี้ไหนก็ได้ฟังอิริยาบถสี่ นั่งนอนยืนเดินเข้าห้องน้ำสุขาก็ฟังได้ศรัทธา ตุ๊ลุงเอาไปตวยหื้อกู้หนกู้แห่ง กวาดวัดก็เอาใส่สุงผ้าลังสะก็ฟังไป ฟังครูบาอาจ๋ารย์ไปเอี้ยนะศรัทธา เอา ต่อไปตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุเน่อ วันนี้เป๋นวันเสาร์ จะมีกิจกรรมนะหลวงเน่อ เขาจะมีก๋านโยงขันข้าว ขันข้าวตอกดอกไม้นะ ขันแก้วตังสามนะ ต่อไปก็เอิ้นเอ่ยรายจื้อสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านภาคช่วงเวลาตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรมวัดฝายหินเน่อ ตำบลสุเตป FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ เปิ้นโทรมาหลายๆ แต่เจ้าก็หลวงพ่อมานิตโทร เสียงใสอะตุ๊ลุง นี่ดู เสียงใส เพลงก็ม่วน ขอบคุณอาจารย์สมุห์ วิสุวัฒน์นะครับเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเน่อเจ้าคณะอำเภอฝาง ขอบคุณตังตุ๊ปีจำเริญ โชติธัมโม นะ แล้วก็ท่านพระครู ท่านพระอาจารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจ้ FM 100.25 เมกะเฮิรตซ์เน่อ เมืองฝาง สามอำเภอฟังกั๋นชัดเจน ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา นะ ต ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยอาจ๋ารย์คุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมานิต ต้านเจ้าอาวาส และก็ต้านชวลิต ชัยวังโส ลิงก์สัญญาณไปโซนใต้ก็ฟังกั๋นไปเน่อ สายใต้ก็ฟังกั๋นไป ต๋ามเมื่อเพลงมาละนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากวัดบุพาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ แล้วก็ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุวัดบุญญาวาสวิหารเน่อ จังหวัดลำปาง เปิ้นก็เปิดชงเจ๊า แล้วสักกำเดียวตี๋ 4 ก็น่านฟ้าเรดิโอนะ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ ปู๊น เปิ้นอยู่บ้านแม่โนนเขาปู๊นนะ บ้านป่าแดดปู๊น เปิ้นปรับปรุงเครื่องเปิ้นดังไปไก๋วะนะ เอา ศรัทธาญาติโยมตังหลายนะ ลำดับลำดา ไหว้พระกั๋นไปเป๋นตี้เรียบร้อย ลำดับลำดาขอบคุณสถานีวิทยุไปเป๋นตี้เรียบร้อย พ่องก็ตื่นกั๋นขึ้นมาแล้วก็ฟังกั๋นไป ศรัทธาญาติโยม วันนี้วันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ตุ๊ลุงก็จะมีก๋านโยงข้าวบาตร โยงข้าวพระเจ้า ตักบาตรหยาดปก ยอกุณตังหลายตวยนะ ฉะนั้นก็คณะศรัทธาอยู่ใก้อยู่ไก๋อยู่ตังใดก็ฟังกั๋นไปนะ มาอู้มาจ๋ากั๋นฉันปี้น้อง บ่เป๋นพิษเป๋นภัยมาดีเน่อ เอาข่าวสารงานบุญมากล่าวพ่องอากานะ เปิ้นมีก๋านมีงานตี้หั้นตี้นี่ ตุ๊ลุงก็จดไว้ เปิ้นส่งมาพ่อง ประกาศหื้อเปิ้นพ่อง โดยตี้ว่ามันจะว่ามีอามิสสินจ้างหยังนะ คือเป๋นก๋านกระตุ้นก๋านทำบุญ ปี้น้องบ้านเฮาเนาะ สมมุติว่าเปิ้นอยู่บ้านเฮาเนี่ย เปิ้นบ่อยู่เมืองฝาง เมืองเป้า เมืองฝางเนี่ย เปิ้นได้ยินเสียงตุ๊ลุงประกาศ โอ้ บ้านเฮามีก๋านมีงานเฮ้ยอะนะ ดีบ่ดีเปิ้นก็จะฝากเงินโอนเงินมาร่วมทำบุญตวยกั๋นเนาะ ฉะนั้นก็ฟังกั๋นไป วันนี้ก็บ่มีธรรมเน่อ วันนี้นะ ตุ๊ลุงก็จะมีเกร็ดความฮู้เล็กๆ น้อยๆ เกี่ยวกับความบุพการีนะ ความบุพการี แต่ก็ลืมปิดโทรศัพท์นะ เฮาต้องปิด อันนั้นเปิ้นจะโทรมาตี้ๆ ก็ลืมไป ตุ๊ลุงก็มีได้รับกำบอกเล่ากับครูบาอาจ๋ารย์ว่า ถ้าว่านี่ก็ปิดโทรศัพท์ เอ๊ะ ถ้าเปิดสายก็ค่อยเปิดนี่นะ ก็ปิดไว้แล้ว ขอสุมาเด้อนะ ตี้เปิ้นโทรเข้ามา ตุ๊ลุงลืมไป ปิดไว้ก่อน อันมันจะมากวนสมาธิเนาะ ขอบคุณอันศรัทธาญาติโยมตังหลายในตี้ตื่นจืนกั๋นขึ้นมาฟัง เอาแล้วเนาะ ต๋อนนี้ตุ๊ลุงก็จะได้เวลาทำกิจกรรมร่วมกั๋น ยกวัดมาบ้านนะลุงเน่อ ยกวัดมาบ้านก็หมายความว่า สมมุติว่าเฮาไปวัดไปวา อี่ป้ออี่แม่เขาได้ไปแต่เหิงอะโตเอ้ย แต่ก่อนก็แต๊ๆ เฮ้ยอ๋อ ตังวัดตังวานะ แต่บ่าเดี่ยวนี้เตียวเหินไปไหนมาไหนบ่ได้ ไปอยากมาอยาก ลุกก็โอย นั่งก็โอยกั๋นไปก็ได้อยู่นะ ลูกหลานก็บ่ว่ากั๋น ไปตกไปต๋ามเข้าห้องน้ำ ไปโห เอาอัน ไปตกไปตาว ก็อินดูเขา แต่เฮาลุ่มป่วยมาเนาะ ก็อันปิยะลงเอ้ย ก็เดี๋ยวยกวัดมาบ้าน ว่าพร้อมกั๋นนะ เนาะ กิจกรรมเหมือนกับเฮาไปวัดไปวานะ อ้าว พร้อมแล้วบ่ ก็เดี๋ยวตุ๊ลุงก็จะได้ โยงเข้ากั๋นต่อไปเน่อ ว่าพร้อมกั๋นไปเลยนะลุงเน่อ นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราชะ ละ โอ้ เดี๋ยว เดี๋ยว เอาใหม่ เอาใหม่ นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อะจาโย โน ภันเต อะจะกะมะ ยะถา พะเล ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวายะติ วา ละโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจายัง อัจจายะโต ปะฏิกัณหาตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวาริสามะ ปุเนวัง กะริสามะ สัญจิจา โตสัง อะสัญจิจา โตสัง สัพพัง โตสัง ขะมันตุ โน อ้าว จบไปนึ่งรายก๋านแล้ว ศรัทธาญาติโยม ต่อไปจะได้สุมาเข้าภิกขาหารเน่อ ตึงมีทุกวันศีลน่ะเนาะ ป้อหลวงแม่หลวงเขาบ่ได้ไปก็ว่าตวยกั๋นเนี่ยเนาะ ว่าไปต๋ามคืนนี่ นี่นะ นะมามิ ตุปะบุพพาราชะทะเน โอทะนะภิกขาหาระทะเน สะหะปะริวาระทะเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจา ปะมาเทนะวา อะสัญจิจา ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชะทะเน โอทะนะภิกขาหาระทะเน สะหะปะริวาระทะเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจา ปะมาเทนะวา อะสัญจิจา ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง ขะมันตุ โน ใค่ว่าเวยไปก็หลวงว่าตวยแตนเออ ต่อไปก็สุมา ต่อไปก็อัน โยงเข้าพระเจ้าเน่อ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน จบไปแถมอย่างนึ่งแล้วโลงเอ้ย อ้าว ต่อไปก็โยงเข้าบาตรเน่อ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาละ ศรัทธา จบเพลงเต้าอี้เน่อ แต่บางวัดนี่เปิ้นก็ยังยาวแล้วนี่ก็มีนะ เปิ้นมีกำหยังแถมหลายอย่างอยู่เนาะ ต๋ามตี้เปิ้นว่า อันนี้ก็คือว่าฮีตใผฮีตมันเนาะ เรียกว่าเฉพาะถิ่น ถิ่นเปิ้นเกยเอาอย่างอั้น เปิ้นก็จะเอาอย่างอั้นน่ะ อี้นะ อันนี้ปู่จ๋ารย์นี่เอาหื้อตึกนี่ ต๋อนนี้ไปก็ศรัทธาญาติโยมตังหลาย เปิ้นก็จะไปใส่ข้าวบาตรกั๋นแล้วเน่อ ต๋อนนี้นะ เปิ้นจะไปใส่ข้าวบาตรกั๋นแล้ว ต๋อนนี้จะดังกั๋นหน่อยเน่อ กะลงกงกัง ปิ้นสาลุง ปิ้นขัน มันจะเลนกั๋น เปิ้นลุกกั๋นดู ลุกกั๋นไป เปิ้นจะเอาข้าวไปใส่บาตร ไปยายแถวกั๋นเน่อ ยายแถวกั๋นปู๊น ตั้งแต่โฮงหลวงปู๊นขึ้นมาเน่อ ป้อจายอยู่แถวหน้า แม่ญิงอยู่แถวหลัง อ้าว ต่อไปขะโยมเซาะหาเน่อ ภาชนะข้าวรุ่นบาตร กระสอบก้านี่ ซามูไรข้าวสารนี่ กะละมังถังเป้เน่อ แก้วคำ ม้ามจูเขาไม่แน่หมด ไปหนงงุ่มสูเขา เกมโตก่า เกมเนี่ย ตุ๊ลุงเขาเปิ้นลุงมาแล้ว แต่เดินแล้ว ตุ๊ลุงเขาจะเดินแล้ว ตุ๊ลุงทามาก่อนหน้าแล้วนะ ศรัทธาก็เงบเน่อ ตั้งอกตั้งใจ๋ เจาะใส่เข้าใส่โห ลำเปิงในจิตในใจ๋ ว่าข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาพระศรีอาน ในอนาคตกาลโน้นเทอญ สุโขโหมะ เอา ต๋อนนี้ไปเปิ้นเดินแล้วเน่อ ก่อยเยาะก่อยหย่องเน่อ แม่บ้านเน่อ แต่คนเฒ่านี่เปิ้นฮู้ว่าก่อย เปิ้นก่อยโกมืดเหลนถูกบาตรนะ จะไปห้าวก่อยก่อย อันตุ๊ลุงทาก่อยเตียวจ้าหน่อยนะ ไปทิ้งห่างเหลือเกิน อันสุดท้ายนะ ลูกหล้าโคฮอมแต๊ โอ้ มันเป๋นนักต๋อนใต้ลูกแต๊ ดำไปหมดเนี่ย ตำปูน นักตังโหพ่องเน่อ นักตังโหพ่อง นะ ลูกหล้าโคฮอมเฮ้ย เอาเข้ารุ่นบาตรขะโยม ขะโยมตี้ตุ๊ลุงทาไว้อะ เอาไว้เว้ย มันตึงโกลาหลกั๋นว่าต๋อนนั้นเนาะ หลังจากตี้สุโขโหมะไปใจ๋ๆ แล้ว ก็ตุ๊ลุงเขาเปิ้นก็ขึ้นมาตี้บุญวิหารศาลาเรียบร้อย ตั้งนี้ไปเฮาก็ศรัทธาก็มานั่งตี้เก่าตี้เดิมเน่อ เฮาจะได้เอาศีลเนาะ เอาศีลน่ะ จุดธูปจุดเตียนปู๋จาพระแก้วเจ้าตาพระรัตนตรัย โอ้ วันนี้ก็ฮับเกียรติจากป้อหลวงบ้านเฮาเนี่ยเนาะ เปิ้นมากู้ศีลป้อหลวงเฮานี่นะ หื้อเกียรติเปิ้นจะได้ฮับเกียรติจากป้อหลวงบ้านเฮา เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยเน่อ หากว่าได้เวลา เอา ศรัทธาญาติโยมตังหลาย ยอบยั้งเน่อ ไปอู้กั๋นเตอ นะ เงียบนะครับ ต่อไปก็ขอเรียนเจิญป้อหลวงเนาะ ซึ่งเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยเน่อ เอา ป้อลามตั้ง จุดเตียนชนวนตั้งมั่นไว้เน่อ ต๋อนนี้ไปทุกท่าน ปนมมือไหว้เน่อ ต๋อนนี้ป้อหลวงจิเตียนแล้ว หลังจากตี้ป้อหลวงจิเตียนแล้วนะ ผู้จ้วยบ้านเฮาเก๋ณฑ์ขันศีลกำ นี่ เก๋ณฑ์ขันศีลเป๋นตี้เรียบร้อย ต๋อนนี้ไปหลวงเอ๋ย ตั้งอกตั้งใจ๋เน่อ เฮาจะเอาศีลพร้อมกั๋นนะ กั๋นตุ๊ลุงตั้งนะโมก็ตั้งนะโมตวยกั๋นไปเลยนะ ปานาก็ปานากั๋นไปเลย อี้นะ เนาะ หมายความว่า จ๋ารย์ก็มีเนี่ย ปู่ลามก็มีเนี่ย ตุ๊เจ้าก็มีเนี่ย ตุ๊ลุงทาก็ตุ๊เนี่ย ต่อไปก็ตั้งอกตั้งใจ๋เน่อ เอาศีลตวยกั๋นเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไป ศีลห้า ประดับจิต ประดับก๋าย ศีลเป๋นอาภรณ์อันงามเน่อศรัทธา เฮาจะหันได้ว่าคนใดตี้มีศีลประจ๋ำจิตประจ๋ำใจ๋ จะเยือกเย็น จะยิ้มแย้มแจ่มใส บ่ตุ๊กข์บ่โศกฮ้อนใจ๋อันใด อยู่เย็นเป๋นสุขเน่อ อานิสงส์ของศีลนี่นะ แต่เฮาฮักษาศีล แต่ว่าบุคคลใดตี้มันขาดศีลขาดธรรม จะอยู่ฮ้อนฮ้อนตุ๊กข์เหมือนกั๋นเน่อศรัทธาเน่อ เนาะ มีหยังเป๋นตี้จุดยึดเหนี่ยวจิตใจ๋เนาะ ฝากไว้เน่อโยมเน่อ ป้อหลวงแม่หลวง ฮักษาไว้ดีๆ ไปเสียมันหายห้าข้อนี่นะ กั๋นหายผ่องก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงตึงมาแถมเนาะ อันเสาร์หน้า เสาร์หน้า อันนี้ก็เอาศีลกั๋นไปเป๋นตี้เรียบร้อย ลำดับต๋อนนี้ไปตุ๊ลุงก็จะได้สวดมนต์นะ สวดพญานกยูงทองกั๋นเน่อ พญานกยูงทองนี่เปิ้นจะไปออกเสาะหากิ๋นในแพะในป่า เปิ้นก็จะต้องบทสวดนี่นะศรัทธาเน่อ บทสวดคาถานกขุม คาถาพญานกยูงทองนี่นะ ไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัย บ่ว่าไปตางบกตางน้ำตางหนอากาศนะ แคล้วคลาดปลอดภัยเน่อ ไปดีมาดี ตุ๊ลุงจะสวดคนเดียว ใผว่าตวยเต้นก็ว่าเน่อ เพราะว่าตุ๊ลุงสวดจ้าบ่ได้ เดี๋ยวมันจะหลง อุเตตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ คุตตา วิหาเรมุ ติวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง Namatthu bodhiyā, namo vimuttānaṃ, namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti. Moraparittaṃ. เอาแล้ว ก็สวดพญานกยูงทองก็จบลงไปเนาะ ปกป้องคุ้มครอง ป้องกั๋นแคล้วคลาดปลอดภัย อยู่ก็มีใจ๋ ไปก็มีโจคนะลุงเนาะ อ้ายไล่อ้ายขาดไปหื้อมาใก้มากาย มีสารีติกาอายุหมั้นยืนยาวเนาะ หื้ออยู่ก้ำจูปู๋จาศาสนาของเฮาไปใจ๋ๆ นะ พญานกยูงทองปกป้องฮักษา ลำดับต๋อนนี้ไปตุ๊ลุงก็จะสวดคุณโลมก่อนเนาะ จะไหว้คุณโลมก่อนนะ อันนี้แบบย่อเนาะ ของตุ๊ลุง หลวงลุงสำริดนะ เปิ้นอยู่ปู๊นสบวากแม่แจ่มปู๊นนะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ข้าขอจักนมัสการไหว้พระคุณปิตา 21 คุณพระมารดา 12 คุณพระโพธิ์ศพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้ามี 38 คุณพระสังฆเจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐานแปด คุณไฟหก คุณลมเจ็ด คุณแม่นางธรณี 21 คุณพระคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมีอยู่ 12 คุณศีล 10 มี 21 คุณจุจตุปาริสุทธศีล 27 คุณอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะนิวานิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนาคุณพระคุณเจ้าตังหลายเหล่านี้ จงมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ในปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาพระคุณเจ้าตังหลายจงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว อันนี้ก็เป๋นอัน เป๋นก๋านไหว้คุณโลมนะลุงเนาะ เรียบร้อยไปเนาะ ต๋อนนี้ไปก็ตุ๊ลุงก็จะแผ่เมตต๋าก่อนกั๋นเนาะ แผ่เมตต๋าหื้อตั๋วเองก่อน แล้วก็แผ่เมตต๋าหื้อสรรพสัตว์ตังหลายเนาะ แผ่ตั๋วเก่าก่อนเนาะ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตราย และความเบียดเบียนทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งสิ้นเทอญ เอาละ อันนี้แผ่เมตต๋าหื้อกับตั๋วเก่านะลุงเนาะ คนเฮานี่เกิดมานี่เปิ้นว่ามีเตวดาคุ้มครองใผมันวะ นะ เกิดมาตั้งแต่เป๋นละอ่อนนะ มีเตวดาคุ้มครอง เตวดาประจ๋ำตั๋วเฮามีนะ ศรัทธาเนาะ ในธรรมเปิ้นว่านี่ เอา ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่ตวยเน่อ สัพเพสัตตา สัตว์ตังหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ก๋านกิจกรรมก็มาเถิงแหมบทนึ่ง อิตังยังกิญจิ แบบปื้นเมืองเน่อ ศรัทธา ได้เออหลวง ว่าตวยกั๋นได้เออ อิตังยังกิญจิอะ อ้าว ต่อไปก็ว่าพร้อมกั๋นไปเลยแบบปื้นเมืองเน่อ ว่าพร้อมกั๋นไปแล้วก็จะมีวันตา อ้าว อิตังปื้นเมืองแผ่เมตต๋าเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะติโย สามิชันตุ โว อันนี้ก็เป๋นอันนี้เน่อ ศรัทธาเน่อ อิตังยังกิญจินะ แล้วก็จะวันตาน้อย วันตาหลวงไปเอียกะนะ เอานี้ก่อนเนาะ ศรัทธา สุมาแก้วเจ้าตังสาม เอากาเยบ่ลอเนาะ กาเยนะ วาจายะ วะ อุตะ เจตสะ วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหะตุ อัจจายันตัง กาลันตะเล สังวะริตุง วะ พุทเท กาเยนะ วาจายะ อุตะ เจตสะ วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคันหะตุ อัจจายันตัง กาลันตะเล สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจตสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคันหะตุ อัจจายันตัง กาลันตะเล สังวะริตุง วะ สังเฆ เอาแล้ว สุมาแก้วเจ้าตังสาม กะเดียวเฮาก็จะวันตาน้อย ตุ๊ลุงทาเขาก่อนเนาะ วันตาหลวงก็เอากาเยไปแล้ว เอาวันตาน้อย เอาวินหน้าไปตังครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ วันตาน้อยพร้อมกั๋นไปเลย วันทามิภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 หันทะทาเนาะ เดี๋ยวก่อนนะ ปู่จ๋ารย์ไปลาตวย เปิ้นยังบ่แล้วตวยดิ ปู่จ๋ารย์เฮียก็จะลาพระนี่ เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมวันศีล วันเสาร์ ก็จบลงไปนะ ขาดตกบกพร่องไปก็สุมาอภัย บางทีก็ปิ้นโต๋จ่วยพ่องนะ ศรัทธาญาติโยมก็อยู่บ้านอยู่จ้องก็ฟังกั๋นไป รอเถิงวันเสาร์ก็มีกิจกรรม เตื้ออี่ป้ออี่แม่บ่ได้ไปวัดมาแต่หึงอ่ะตวย ใค่ลืมกำมันไปนะ ก็ว่าตวยกั๋นไปอย่างอี้อ่ะเนาะ เพราะว่าทุกสิ่งทุกอย่างมันต้องมีกรรม กรรมขืนเต้าตังสี่ ปู่จ๋ารย์ก็ตึงมีเนาะ กรรมอาราธนาศีล อาราธนาธรรม กรรมหยังโยงเข้าบาตรโยง มันมีกรรมหมดนะศรัทธาเนาะ ฉะนั้นเฮาก็จะไปลืม ถ้าลืมก็วันไหน วันเสาร์ไหนเฮาก็มา เอาไว้กำนึ่งเอกอะนะ ฉะนั้นก็จบกิจกรรมเปียงเต้าอี้เนาะ ต๋อนนี้ไปก็จะได้เอาเกร็ดเล็กเกร็ดน้อยเกร็ดธรรม มาอู้มาจ๋า แล้วก็จะได้ประกาศข่าวสารงานบุญของครูบาอาจ๋ารย์กั๋นต่อไป สุดท้ายก็จะเปิดสาย แต่ว่านี่ก็แบ่งน้ำจิตน้ำใจ๋ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ ตุ๊ลุงอาพาธ เปิ้นก็ออกแตนนะ ว่าเปิ้นก็ถวายเวลาเปิ้นจั่วโมง วันนี้ก็เกรงอกเกรงใจ๋ เปิ้นก็ยังนอนอยู่นี่นะ จ๋ำวัดอยู่ตวยตุ๊ลุงเขาเนี่ยนะ แต่บึดก็จะไปจ่วยงานปู๊นวัดจำลอง ตำบลบ้านกาดนี่กั๋นเนาะ อำเภอสัน แม่วางเนาะ แม่วาง โอ้ บึดนี่คนจะหลายเนาะ ศรัทธาเนาะ แต่บึดก็ต๋อนบ่าย ไปปะกั๋นปู๊นอะ เอา ต่อไปเอาเกร็ดเล็กเกร็ดน้อย เรื่องคุณป้อคุณแม่มาไหว้กั๋นเนาะ ศรัทธา ลูกเกาะลูกกำ ลูกกล้วยลูกแก้ว มันเป๋นจาใดลองฟังผ่อเนาะ นะ ก็จะปอดีกับเวลาเนาะ เปิ้นว่าความ เดี๋ยว เปลี่ยนแว่นตาหื้อหน่อย เอาเบอร์ 300 มา มันมีหลายเบอร์ อันเพราะว่าตั๋วหนังสือมันน้อย ตุ๊ลุงก็เปลี่ยนแว่นนี่ก่ะนะ อ้าว ความรักของแม่เป็นความรักที่ไม่จืดจาง แต่ก่ะเนาะ รักไม่จืดไม่จางก็คือรักพ่อรักแม่ รักของป้อของแม่นี่นะ แม้ว่าลูกของเฮาเนี่ย จะลูกชั่วเลวทรามยากดีมีจ๋น พิกลพิการอย่างใดก็ต๋ามเนาะ แม่ก็ยังฮักไม่เสื่อมคลายเนี่ย ความฮักของป้อของแม่เป๋นฮักบริสุทธิ์เนาะ ลูกเต้าเหล่าหลานเหลน ตั๋วอย่างแม่ตี้นอนอยู่เฝ้าลูกอยู่โฮงพยาบาลนี่ศรัทธา แม่ก็ตุ๊ลุงก็ไปหันเนาะ โอ้ เปิ้นคอยพะโวพะวังเป๋นโฮง พัดลมก็มีแต๊ๆ ก็ยังเอาผ้าไปปัดอยู่อะ หันในโฮงยานะ โก อันโกยุงมาขบนะ เป๋นโฮงอยู่โฮงพยาบาลเฝ้าลูก คนอื่นอาจจะมาเยี่ยมก็ 2 วัน 3 วันมาเตื้อนึ่ง แต่ว่านะ แม่นี่เฝ้าอยู่ทุกเวลานาที บางเตื้อบางทีนี่ก็ไป ลูกไปติดคุกติดตารางนี่นะ มันจะไปติดตั๋วบ่ได้นะ เอาหัวใจ๋แม่ไปติดคอกตวย ใจ๋ผูกพันกับลูกอยู่ปู๊นน่ะนะ ยังเอาดวงใจ๋ของ อันความฮักของแม่เนี่ยไปตวย เป๋นโฮงเขา แล้วก็คุณแม่ก็ร้องไห้นะ เป๋นโฮงอภัยหื้อลูกเสมอ มีกำกลอนบทนึ่งเปิ้นบอกว่าอี้เน่อลุงเน่อ ดวงใจ๋แม่สะอาดแท้กว่าทุกสิ่ง ดวงใจ๋แม่สะอาดยิ่งกว่าสิ่งไหน ดวงใจ๋แม่สะอาดเกินกว่าสิ่งใด ดวงใจ๋แม่มีไว้เพื่อลูกเอย นี่ กิ๋นความไก๋กว้างเน่อ ศรัทธาเน่อ อู้เถิงความตุ๊กข์ของป้อของแม่มีสามอย่างโยม ตุ๊กข์ป้อตุ๊กข์แม่มีสามอย่างสามประก๋าน โดยเน้นข้อสามนะ ข้อสามว่าลูกทำชั่ว ทำหื้อป้อแม่ ป้อแม่ต๋ายก็นอนต๋าบ่หลับเน่อ นะ ก็จะมีกำกลอนความหวังของป้อของแม่แถมประกอบไปโดยแถมบทนึ่ง เปิ้นว่าความตุ๊กข์ป้อแม่นะ ความตุ๊กข์ป้อแม่มีสาม นึ่ง ตุ๊กข์เพราะบ่มีลูก นี่ สอง ตุ๊กข์เพราะลูกต๋าย สาม ตุ๊กข์เพราะลูกชั่ว สามอย่างนี้ก็กิ๋นความกว้างนะศรัทธา บางคนนี่ใค่ได้ลูกแต๊เน่อ คนก็เปิ้นปอมีอันจะกิ๋น ร่ำรวยอยู่เหมือนกั๋น แต่ว่าบ่มีผู้สืบสกุลเนี่ยนะ ตุ๊กข์เพราะบ่มีลูก แต่ก็ไปบนบานศาลกล่าวก้าขอกับเตวบุตรเตวดา ขอกับเก๊าไม้ใหญ่ไม้หลวง อธิษฐานจิตกับหลวงพ่อหั้นหลวงพ่อนี่นะ กั๋นเปิ้นประทานหื้อได้ก็ดีแต๊ๆ นะ เนี่ยนะ อันนี้ก็คือว่าตุ๊กข์เพราะบ่มีลูก ตุ๊กข์ตี้สองละ ตุ๊กข์เพราะลูกต๋าย เมื่อมี เป๋นแก้วเป๋นกุนเลี้ยงใหญ่หน้ากล้าบาน อายุเต้าใดก็ 10 ป๋าย 20 ป๋าย เป๋นวัยรุ่น ไปอุบัติเหตุก็มี หรือว่าไปคบหมู่คบแว่น ยกพวกทำหัดประหัตประหารกั๋น ลุ่มหายต๋ายจาก อันนี้เปิ้นเรียกว่า ลูกต๋ายก็เป๋นตุ๊กข์นะ ปรากฏว่าลูกได้ไปก่อนป้อก่อนแม่ ป้อแม่ได้ส่งสการตานขาบลูกอี้นะเนาะ ลูกบ่ได้จูงป้อจูงแม่เข้าไปเหี่ยวสักกำอี้นะ เอาสาม ลูก ตุ๊กข์เพราะลูกชั่ว อันลูกชั่วตั๋วดำนี่มันบ่ดีแต๊เนาะ ศรัทธาเนาะ เป๋นอย่างใดก็เดี๋ยวฟังบทหน้าแถม เอาแถมกำนึ่งนะ ความหวังของพ่อแม่ ความหวังของป้อแม่ ยามแก่เฒ่า หวังเจ้าเฝ้ารับใช้ ยามป่วยไข้ หวังเจ้าเฝ้ารักษา ยามเมื่อถึงคราวตายวายชีวา หวังลูกยาช่วยปิดตาเมื่อยามตาย แน่ เนี่ย บางพ่องมันนอนต๋ายต๋าบ่หลับ บางพ่องนี่มีนะ ศรัทธาญาติโยม เปิ้นเล่าหื้อฟัง ป้อแม่ยังบ่ได้ส่งสการ ยังศพยังขอนยังอยู่หออยู่เฮือน ปวดตั๋วลูกมันมีหลายโดเนาะ ลูกก่อน คนมีลูกหลาย ปรากฏว่าบ่สนใจ๋ใยดีศพป้อศพแม่ มีก็จะหลู่จะชิงจะยิ จะเอาต๋ำแหน่ง จะเอาตี้ทรัพย์สมมรดกอะนะ นาปันไต่นั้นบ่าอ้ายเก๊าก็จะเอานะ อีหล่าจะเอานาดอน นี่ สวนเหนือสวนใต้นี่ ปวดโตบ่านั้นจะเอา เนี่ยนะ ปวดโตปวดจะแย่งกั๋นแล้วก็ เปิ้นยังบ่ได้เสียศพป้อศพแม่นี่นะ อันนี้แปลว่าป้อแม่บ่ได้ปันไว้แต่ไท้เนาะ บ่ได้ปันไว้ มีแถมศรัทธาญาติโยมตังหลาย ลูกห้าอย่างเน่อนะ เปิ้นอธิบายว่า จ้วยปิดต๋าเมื่อเวลาต๋ายนั่นก็คือหมายความว่า เมื่อลูกทำดี มีความฮัก มีความสามัคคีสามัคคีระหว่างปี้ๆ น้องๆ นี่นะ ป้อแม่ก็สบายอกสบายใจ๋ ชื่นใจ๋ นี่ บ่ต้องคอยปิ๊นห่วงกังวล เมื่อต๋ายก็นอนหลับต๋านะ คนเฮาต๋ายก็หลับต๋า มันก็พ่องก็บ่หลับก็มีนะ ศรัทธาเนาะ พ่องก็มืนต๋ากึ่งดึงก็มีนะเนาะ เปิ้นว่า ลูกห้า กอนะ ห้ากอมีหยังพ่อง นึ่ง ลูกแก้ว สอง ลูกกะ สาม ลูกกา สี่ ลูกเกาะ ห้า ลูกก๋วย มันเป๋นจาใด ลองฟังดูเน่อ นึ่ง ลูกแก้วนี่ก็หมายความว่า โอ้ หมายเถิงลูกจั้นดีเน่อนะ ลูกจั้นดีมีกา ประดุจจะดั่งแก้วแก่นต๋าของป้อของแม่ มีแต่นำความชื่นชม ความจืนอกจืนใจ๋หื้อกับป้อกับแม่ อันนี้เปิ้นเรียกว่าอภิชาตบุตรนะ เป๋นลูกตี้ดีแก้วแก่นต๋า ใหญ่หน้ากล้าบานมาก็ไปศึกษาฮ่ำเฮน ไปบวชเป๋นพระเป๋นเณรเป๋นตุ๊เป๋นเจ้า อันนี้ลูกแก้วเนาะ บางต๋นบางองค์บารมีแฮงแก่กล้าได้เป๋นสมภารเจ้าวัด เป๋นตุ๊หลวงสมภาร เป๋นพระครูนะ เป๋นมหา เป๋นพระครู โอ้ ลูกหลานต้านเต้าก็มาอุ้มจูนะ ป้อแม่ก็สบายไปเนี่ย เป๋นลูกแก้วเน่อ ต่อไปสอง ลูกกะ อันนี้ก็ดีนะ บ่ใจ้ลูกผีกะ บ่ใจ้ ลูกกะก็หมายความว่า ลูกตี้มีความกตัญญูกตเวทีนะ ฮู้บุญฮู้คุณป้อแม่ กึ๊ดจะตอบแตนบุญก่อบุญแม่ เอี้ย ศรัทธาญาติโยมตังหลายเอ๋ย ลูกใผเป๋นอย่างอี้นี่ ปุโตเป๋นนาบุญเน่อ ถ้าลูกเต้า ลูกเต้าเข้าปั้นนี่ ถือว่ากั๋นเกิดมาดีนะ จ้วยป้อจ้วยแม่ เป๋นลูกตี้บ่สำมะเลเทเมา เปิ้นว่ามอกเฮาถูกหวยรางวัลตี้นึ่งว่ะดู เนาะ ตุ๊ลุงก็จ๋ำกำเปิ้นมานะ ฮู้คุณตอบแตนบุญคุณน่ะ ลูกกตัญญูนี่นะ บ่สร้างความซอกซ้ำหื้อแก่ป้อแก่แม่นะ บ่ทำความหวังของป้อของแม่พังทลาย จัดเป๋นลูกอนุชาตบุตร อันนี้ก็ดีนะ บุตรตี้ดี เสมอป้อ เสมอป้อเสมอแม่ ต่อไปลูกก๋าลอ ลูกก๋านี่หมายเถิงหยัง หมายเถิงคือลูกตี้สร้างแต่ปัญหา เอาแล้ว อันนี้มันเข้าท่าเน่อ ตังตี้สามไปนะ ลูกก๋านี่ หมายเถิงลูกตี้สร้างแต่ปัญหามาหื้อป้อหื้อแม่ นำมาซึ่งความขื่นขม ขื่นขม ตรมตรอม แน่ ตรอมอกตรอมใจ๋แก่ป้อแก่แม่ เป๋นโจ๋รโด เป๋นโจ๋รปล้นสมบัติป้อสมบัติแม่นะ เผาผลาญ อันนี้เปิ้นว่านะ ลูกป้อแม่ ป้อแม่บ่ต๋าย กิ๋นขว้างโบะขว้างบะ เวลาป้อแม่ต๋ายละ เป๋นบ่าหอยน้อยจาหมด อันใดก็ขายกิ๋น อันใดก็ขายกิ๋น เนี่ย เป๋นตี้เป๋นตาง บ่ฮักษาทรัพย์มรดกตกทอดของป้อของแม่ไว้ เป๋นของคนอื่นไปหมดนี่ เผาผลาญทั้งที่พ่อที่แม่ยังไม่ตาย เนี่ย ยังบ่ต๋ายเลยนะ อดทนเมาเหล้าเมายามา ป้อ ป้อ หาขอใจ๊ตังค์สัก 500 เนาะ โห หนาน โห อาจ๋ารย์สุมัติอะ โอ้ คิงจะเอาไปหยัง เอาไปแก้มือนะ เสี้ยงไปปันป๋ายแล้ว โอ้ เปิ้นว่าจะเอาไปเข้าบ่อน ลูกกะนะ เออ ลูกกาเนาะ คล้ายกับลูกกาตี้มีปีกก้าขาแข็ง กระพือปีกแล้วก็หนี บินหนีไป บ่เป๋นตี้ปึงปาอาศัย นี่ เวลาว่าป้อแม่เจ็บเป๋นยืนอุ่นก็บ่มาผ่อบ่มากอยนะ บางพ่องซ้ำฮ้ายไปกว่านั้นนะ ด่าป้อตี๋แม่ ไปเยียะนะหลวงเนาะ โธ่ เป๋นบาปนะ อันนี้กรรมทำกับป้อกับแม่ ติดหัวจรวดมาตึงต้องจาติหน้าจาตินี้แล้วนะ เออ เลี้ยงใหญ่มาแล้ว เต้าหงส์เต้ากา มาตอดตุมลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุก อุ้มหอบเจ้านงไหว กั๋นว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักห้ำไห้ขวัญมาเน่อเจ้า แม่จักจ๋ำไอกั๋วนายลูกเต้า สะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนาย ผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซัก ตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว มะม่วยจอมขวัญ มีใจ๋มอยดำ ปากห้าวสัวกล้า ยามเมื่อประมาณ อี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่าบ่ฮู้ แม่ไปไห้ก่ะ อันนี้เปิ้นเอาสำนวนได้นะ เออ เถิงไหนอะ ลูกเกาะ ลูกต่อไป ลูกตี้สี่ ลูกเกาะเนาะ ลูกเกาะหมายเถิงลูกตี้เลี้ยงไม่โตนะ เกาะกิ๋นกับป้อกับแม่มาตึงเลี้ยงใหญ่อะ หยังก็ขึ้นเฮือหลวง หยังก็ขึ้นเฮือหลวงอะ เสือเฒ่า บ่ใจ้ อี่ป้อ อันพริกแห้งมีเหรอ เกลือมีเหรอ มันไปเกาะนะ ตึงเลี้ยงใหญ่สักเตื้อนะ เลี้ยงไม่โต ไอ้เนาะ เกาะป้อเกาะแม่กิ๋นจ๋นเถิงวันต๋ายว่านะ ซ้ำฮ้ายยังก่อกรรมทำชั่ว ทำแต่ชั่วว่ะ ดู จักนำหื้อป้อแม่ต้องไปเกาะลูกกงเยี่ยมเถิงในตาราง เออ แต่กั๋นเนาะ ศรัทธาเนาะ อันนี้ลูกเกาะลูกกงนะ ศรัทธา ไปเกาะไปกง อ้าว ลูกตี้ห้า อันนี้ซ้ำฮ้ายเนาะ ลูกก๋วยนะนี่นะ ลูกก๋วยอะนะ ก๋วยนี่ก็ ลูกก๋วยนี่หมายเถิงลูกตี้ห้านี่นะ หมายเถิงลูกตี้ชั่วโฉด ลูกบาปหนา ดู เกิดมาแล้วก็ฆ่าป้อฆ่าแม่ว่ะ ลูกเนรคุณ เรียกว่าลูกทรพี เหมือนลูกกล้วย ลูกกล้วยนี่ก็คือ ปอมันแต่งปี๋หวีโผล่ออกมาแล้ว ป้อมันต๋าย แม่มันต๋ายไป ลูกก้วยนะ ก้วยนี่ก็มันออกปี๋ออกมาเนี่ย ปะโธ่ ปี๋มันน่ะ บ่ วันนี้เจอแน่ วันนี้นะ แก๋ง 12 เดือน เป๋นลูกทรพี ว่าศรัทธาญาติโยม สามลูกประเภทหลังนี่นะ เปิ้นว่าเป๋นอวชาตบุตรนี่ อันนี้นี่เป๋นบาปเด้อ ตี้นี่ก็อู้เถิงตอบแทนบุญคุณของป้อของแม่ ในแนวทางเช่น ก๋านเลี้ยงดูป้อแม่มีสองแบบเน่อ ศรัทธา คือเลี้ยงก๋ายแล้วก็เลี้ยงใจ๋ เลี้ยงก๋ายก็หมายเถิงว่า ได้แก่แบ่งเบาภาระหน้าตี้ของป้อของแม่ เต้าตี้เฮาจะทำได้ เช่นว่าจ้วยเหลืองานบ้านงานจองนี่นะ หมดอะ เลี้ยงใจ๋ก็ได้แก่ความยกเอาใจ๋ต้าน บ่ทำหื้อเปิ้นบ่ได้สบายอกสบายใจ๋ลูก หื้อมีอันน้ำจิตน้ำใจ๋เลี้ยงดูป้อแม่นี่ เปิ้นถึงว่าถ้าเปิ้นต๋ายก็เลี้ยงโดยก๋าย ถ้าว่าเปิ้นต๋ายไปแล้วก็เลี้ยงโดยใจ๋ ก็หมายความว่าหมั่นตานขันข้าวขันน้ำไปหื้อเปิ้นพ่องนี่กะนะ ตานโกข้าวโกน้ำไปหื้อกับป้อกับแม่ ตี้เปิ้นลุ่มหายต๋ายจากไป อันนี้เปิ้นเรียกว่าลูกกตัญญูเน่อ กตัญญูกตเวทิตาคุณ ต่อบิดรมารดานะ ก็จบเรื่องคุณป้อคุณแม่ไปเน่อ ศรัทธาญาติโยมตังหลายนะ ต๋อนนี้ไป อันนี้มันเป๋นยาวเน่อ ปอหื้อปอดี จะเล่านิทานโฉมงามอสูร นี่เป๋นจาใดเน่อ ศรัทธาเนาะ โฉมงามอสูร หรือว่าบาลีเปิ้นบอกว่า คามนิชาดก คามนิชาดก นี่เป๋นจาใด ลองฟังผ่อเนาะ ศรัทธา เป๋นคติธรรมเหมือนกั๋นเน่อ ณ เชตวันวิหารเนี่ย พระพุทธเจ้าตรัสชาดกแก่พระภิกษุรูปนึ่ง ซึ่งละความเปียรนะ หื้อหันว่าประโยชน์ของพรหมจรรย์ หันความประโยชน์ของพรหมจรรย์นะ ก็มีใจ๋ความว่าอย่างอี้เน่อ ในอดีตพระตถาคตเจ้าของเฮานี่เสวยพระชาติ เกิดมาเป๋นพระราชโอรสขององค์สุดท้าย องค์สุดท้ายของอันพระเจ้าพรหมทัตนะ เอา พระเจ้าพรหมทัตนี่มีลูกเต้าเถิง 100 คนก็ว่าดู 100 พระองค์ว่ะ โอ้ แล้วก็พระนามว่าองค์สุดท้ายน่ะ องค์สุดท้ายก็คือลูกหล้า คามนิกุมารเนี่ย คามนิกุมารนี่คือเป๋นลูกหล้า เป๋นพระพุทธเจ้าของเฮาเสวยพระชาติมาเป๋นลูก เป๋นพระราชโอรสของพระเจ้าพรหมทัตเน่อ นะ แล้วก็คามนิกุมารครั้งนั้นพระเจ้าพรหมทัตนะ ป้อ เสด็จป้อนี่ได้ฮับกำทำนายจากพระปัจเจก ผู้เป๋นอาจ๋ารย์ว่าจะมีพระโอรสองค์ใดองค์นึ่งเน่อ ตี้จะขึ้นครองต๋ำแหน่งเมืองตักกศิลา นี่ หากว่าเดินตางไปเถิงเมืองตี้ว่า ภายใน 7 วันนี่นะ ภายใน 7 วันนี่นะ ใผไปเถิงก่อนได้เป๋นพญา เป๋นเจ้าพญาเจ้าเมืองนี่นะ พระราชาผู้เป๋นป้อก็จึงสั่ง ส่งโอรสตึงหมดอะนะ ตึง 100 องค์เนี่ย มุ่งหน้าไปยังเมืองตักกศิลานะ เดินแต่สมัยนั้น สมัยเตียวดู แต่ถ้าว่าระหว่างตางนั้นนะ โอ้ ปรากฏว่าก็มีนางยักษิณีตังหลายเน่อ นางยักษิณีนี่มันไปเถิงเมืองยักษ์อะนะ นางยักษิณีตังหลายก็แปลงร่างนะ แปลงร่างก๋ายเข้ามาเนี่ย เป๋นอันแม่ญิงงามอะนะ แม่ญิงงามดุจประดังเตวดาดู มันแสดงตั๋วมานะ ก็มาหล่อหลอกพระราชโอรสทุกๆ พระองค์อะนะ บางพ่องก็ใจ๊รูปโสมนมพรรณงดงาม ดุจนางฟ้านางสวรรค์ หรือว่าภาพมายาต่างๆ เน่อ มาหล่อลวงราชโอรสตึง 100 ต๋น 100 องค์นั่นนะ เข้ามาหล่อลวงทำหื้อพระราชโอรสพระองค์ถูกนางยักษ์กิ๋นกั๋นน่ะ จับกิ๋น จับกิ๋นว่ะ โอ้ กิ๋นอย่างแมงมัน แมงมันจะได้ลง แต่ก่อนตุ๊ลุงเปียน้อยนะ เปียน้อยคือละอ่อนน่ะ ลุงคนนึ่งบอกว่า เนี่ย มันจะมีเลือดอะ มันบินขึ้นมาแล้ว ปอดมาแล้ว บิดปีกมันแล้วกิ๋นขวับคอเขาอะ เนี่ย ยักษ์ตั๋วนี้ อีกุ่งอะว่ะ อีกุ่งมันจะมีเลือดอะ อัน สู้เขา มันจะมีเลือด กิ๋นนี่กุ้งดิบก็มีวะ เปิ้นเป๋นทหารมาเลยมีกุ้งเต้น นางยักษ์ก็จับกิ๋นพระราชโอรสไป กิ๋นไป กิ๋นไป ปุดโธ่ ปรากฏว่า เว้นแต่คามามิกุมาร คามณิกุมารนี่ เปิ้นมีปัญญาหรอนะ แล้วก็ปี้น้องตังหลายมันนี่ต๋ายหมดนะ ถูกนางยักษิณีจับไปกิ๋นหมดนะ ล่อลวงไปมายาต่างๆ เพราะว่าพระราชโอรสองค์สุดท้าย คือว่าเป๋นลูกหล้าเปิ้นนะ เปิ้นตั้งมั่นอยู่ในพรหมจรรย์ว่ะ ตั้งมั่นอยู่ในพรหมจรรย์ มีสติรำลึกอยู่เสมอ ทำหื้อบ่หลงอุบายของนางยักษ์ จ๋นกระทั่งเดินไปเถิงเมืองตักกศิลา เป๋นผลสำเร็จ นี่ แล้วก็ก๋ายเป๋นพระราชา แตนพระราชาองค์เก่า ก็ถูกนางยักษ์กิ๋นเหมือนกั๋น เออ นั้น พญาเจ้าเมืองเก่าก็ถูกนางยักษ์จับไปกิ๋นเหมือนกั๋นนะ ในกาลต่อมา คามินิกุมารนั้นก็คือองค์พระตถาคตเนี่ย ข้อคิดเรื่องนี้เปิ้นสอนหื้อฮู้ว่า กิเลสเป๋นหนตางไปสู่ความหายนะ นี่ ศรัทธาญาติโยมจะไปหลงจะไปลืมเน่อ นะ กิเลส เฮาไปกาดเนี่ย อันนั้นก็ดีกิ๋น อันนั้นก็ดี มันนี่มาหมักกั๋นเลยนะ กิ๋นหยังก็บันยะบันยังว่าเปิ้นว่านะ เออ จะไปสะโมะฮาม เอ๊ะ สะโมะฮามนี่หมายเถิงหยังฮะ กำว่าสะโมะฮามนี่นะ เอ้า ต่อไปตุ๊ลุงก็ขออาศัยว่าประกาศข่าวสารงานบุญก่อนเน่อลุงเน่อ วันนี้นะ ประกาศข่าวสารงานบุญสักเล็กสักน้อย เดี๋ยวก็ไปตักตังหลายเท่าหน่อยนี่ ขอบคุณตางตุ๊ปี้เจริญ โชติธัมโมเน่อ เปิ้นก็ควบคุมเสียงกับตุ๊ปี้โจ้นะ ตุ๊ปี้เจริญนี่ก็เปิ้นอยู่วัดพระธาตุศรีมหาโพธิ์ตะโปธาราม วัดพระธาตุม่อนปิ่นเนี่ย ตำบลโป่งน้ำฮ้อน อำเภอฝาง อันนี้ควบคุมสถานีวิทยุพระพุทธศาสนาและชุมชนนะ ของวัดพระบาทอุดม เอาข่าวสารงานบุญตี้จะประกาศก็วันนี้เน่อ ศรัทธาญาติโยมจะไปลืมเน่อ วันนี้เปิ้นก็จะมีงานบุญ งานบุญตี้ไหนตุ๊ ตี้วัดจำลองศรีเมือง บ่ใจ้ สุมาเต๊อะ วันนี้วันตี้ 18 นะ เวลา 15 นาฬิกา จะมีก๋านยกยอดฉัตรเจดีย์ วัดจำลอง ตำบลบ้านกาด อำเภอแม่วาง จังหวัดเจียงใหม่นะ โดยตระกูลคหบดี ตระกูลกิ่วแก้ว คุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว พร้อมกับคณะลูกหลานนะ แล้วก็คณะสงฆ์ในคืนสีขาวก็จะไปหมด ตุ๊ลุงก็จะไป ท่านมหาก็จะไปนะ ภาคต๋อนบ่ายนะ ใผจะไปปู๋จาแผ่นดวงแผ่นทอง ใผจะปู๋จาพวงมาลัยนะ ก็ปากั๋นไปเน่อ แต่มื้อท่านมหาเปิ้นจะไลฟ์สด วัดจำลองเน่อ วันนี้นะ ภาคต๋อนบ่าย ศรัทธาญาติโยม ครูบาอาจ๋ารย์ก็จะไปกั๋นนักกั๋นหลายเน่อ แล้ววันนี้ช่วงเจ๊า ตุ๊ลุงก็ไปก่อนนะ ช่วงเจ๊านี่ก็สัก 7 โมงนี่ก็ตังไอ้ปี๋ เปิ้นจะมาฮับ ไปตี้นี่นี่ ไปวัดหลังถ้ำนะ วัดหลังถ้ำนี่เปิ้นจะมีงาน งานหยังตุ๊ โอ้ เปิ้นจะมีงานบุญ วางศิลาฤกษ์เน่อ วางศิลาฤกษ์ของอุโบสถหลังตี้เปิ้นจะสร้างใหม่นี่นะ มีคหบดีเหมือนกั๋นจากกรุงเทพฯ เปิ้นจะมาจ้วยกึ๊ดจ้วยสร้าง จะมีก๋านวางศิลาฤกษ์ของวัด อุโบสถของวัดหลังถ้ำ ตุ๊ปี้ลินเนาะ โอ้ ตุ๊ปี้ลินก็ลุกเจ๊า โทรมาแต่เจ๊าแล้ว เออ เขามาฮับเองนะ ขอบคุณนะตุ๊ปี้เนาะ ก็รถก็มีนะ ขอบคุณ แล้วก็จะมีตอดผ้าป่าโตยนะ ก่อนเพลน่ะ แล้วก็เพลหั้นเนาะ ภาคบ่ายก็ตี๋ตั๋วโลดไปปู๊นละกะนะ วัดจำลองเนาะ อันนั้นก็วันบึดมาปะกั๋นเน่อ ปี้น้องจากวัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเนาะ ป้อกำนันมานิต แดงเมืองเขานะ บ้านของแม่ครูแสง เอ้ย สุริยวงศ์ บ้านแม่ครูซอนะ เปิ้นเป๋นบุคคลดีเด่นเน่อ ได้ฮับเสาหยังตวย บึดก็ปะกั๋น ทุกวันตี้ 23 พฤษภาเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อตี้เคารพนับถือของตุ๊ลุงแถมตุ๋นนึ่งเน่อ เปิ้นก็พร้อมกับคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือน เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศบุญถวาย แก่ครูบาเจ้าอินตากตปุญโญเน่อ หลวงปู่ท่านพระครูพิพิธปุญญาภิรักษ์นะ วันตี้ 23 นี่เปิ้นก็จะมีก๋าน ไหว้พระรับศีลฟังเตสน์สวดอภิธรรมกั๋นเป๋นลำดับต่อไปนะ ก๋ำหนดก๋านมาแล้ว ป๋ายปี๋เนาะ ธันวานะ แต่ยังไม่กำหนดวัน ประมาณเดือนธันวานี่เปิ้นก็จะมีก๋านพระราชทานเพลิงศพเนาะนะ เปิ้นตั้งไว้ 3 ปี๋ อาจจะ 4 ปี๋มานี่แล้วนะ ศรัทธา ตี้วัดศาลาเนาะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ขอเจิญร่วมทำบุญถวายมุทิตาสักการะ หรือว่าอายุวัฒนมงคล 61 ปี๋ พระครูวิสิทธิ์พัฒนานุยุทธเนาะนะ แล้วก็วันสถาปนาครบรอบ 12 ปี๋ โรงเรียนวิสิทธิ์วิทยานางแลปู้นนะ ในวันอังคารตี้ 21 มิถุนาเนาะนะ ตี้วัดนางแล ตำบลปงยางครก อำเภอห้างฉัตร จังหวัดลำปางนะ ตุ๊ปีก็ตุ๊ลุงก็ฮู้จักกั๋นดี เปิ้นก็เป๋นคนตางเฮาเนี่ย ตุ่นผึ้งป่าบุกเนี่ยนะ เป๋นเครือญาติปี้น้องกั๋น ตึงป้อหลวงธรรมรงค์ทุนล่องช้างนะ เวลา 9 โมงก็ทำบุญตักบาตร ตักบาตรข้าวสารอาหารแห้งเนาะ พระสงฆ์ 21 รูป แล้วก็ 10 โมงก็มีพิธีเจริญพระพุทธมนต์สืบชะตาแบบล้านนา พระสงฆ์ 21 รูปนะ 11 โมงก็ถวายภัตตาหารเพล เวลาบ่ายโมงก็ถวายผ้าป่าอาหาร สมทบทุนอาหารเพลเนาะ ตี้วัดนางแลปู้นนะ ลำปาง วันตี้ 22 มิถุนา ญาติโยมตังหลายจะบ่ลืมเนาะ ใผอยู่ละแวกใก้เคียงอำเภอดอยหล่อเนี่ยนะ ตึงหมดอะ ไปรวมมุทิตาจิตงานบุญฉลองเปรียญธรรมเก้าประโยคนะ ของอาจารย์ท่านพระมหาชาญชัยธรรมเมธี ณ วัดคันธวาสทุ่งปุย ตำบลสันติสุข อำเภอดอยหล่อเนาะ เพชรน้ำหนึ่งเพชรงามของอำเภอดอยหล่อ มีเจริญพระพุทธมนต์สืบชะตาหลวงแบบล้านนาตึงวัดตึงบ้านเนาะนะ แล้วก็ฉันเพลโดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคน บุญญากรนะ อันนี้ก็เป๋นป้อครูเปิ้น แล้วก็เป๋นเจ้าคณะตำบลโตย เจ้าอาวาสวัดคันธวาสทุ่งปุย วันตี้ 21 มิถุนานี่ก็ทำบุญทักษิณาพระสงฆ์ 21 รูปนะ ตุ๊ลุงก็จะไปวันตี้ 21 นะ 22 มันติดงานก็อู้กับท่านมหาป๊อปแล้วนะ เจิญโฮมทำบุญถวายมุทิตาจิตเนี่ย ปท 9 วันตี้ 21 22 มิถุนาเนาะ ตี้วัดคันธวาสทุ่งปุย อ้าว งานต่อไปก็ขอเจิญโฮมงานบุญประเพณีสรงน้ำพระธาตุ แล้วก็อัฐิธาตุ พระธาตุเจดีย์ พระเจ้าแตนใจ๋ อัฐิรูปเหมือนครูบาถาวร แล้วก็หลวงปู่สุรินทร์ สุรินโท ณ วัดหลวงศรีเตี้ย ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง วันตี้ 22 มิถุนาเนาะ ใผจะเป๋นเจ้าภาพโรงทาน แจ้งความประสงค์ได้ตี้คณะกรรมการ มีซอปื้นเมืองฟังตลอดวัน สรงน้ำตลอดวันเนาะ ตี้วัดหลวงศรีเตี้ย หลวงพ่อท่านพระครูกัลยาณธรรมนิวิทย์ เจ้าคณะตำบลศรีเตี้ย เจ้าอาวาสวัดหลวงศรีเตี้ย ศิษย์กุนกุฏิของครูบาสุรินทร์ สุรินโทนะ ครูบาเจ้าเสาคำ เอางานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 25 ก็จะบ่ลืมเนาะ งานสรงน้ำพระธาตุประจ๋ำปี๋ สรงน้ำรูปเหมือนของครูบาอุ่นเมือง คุณัสสโก ครูบาเจ้าอุ่นเมือง คุณัสสโก วัดมงคลวรารามนะ ล่องเคอกวาว ตำบลหนองโยง อำเภอเวียงหนองล่องเนาะ ก็ท่านพระอธิการนครเจริญพรฝากประกาศมานะ มีซอหื้อฟังตลอดวันเนาะ 25 ไปปะกั๋นตี้วัดมงคลวราราม ล่องเคอกวาวนะ ตุ๊ลุงก็จะไป วันตี้ 2 เนาะ 2 กรกฎานะ เดือนหน้านี่เนาะ ตางคณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเนาะ พร้อมโดยคณะสงฆ์ทุกวัดในตำบลยางคราม เปิ้นจะพร้อมกับคณะศรัทธาโดยเทศบาลโดยท่านถนอมกำใจ นายก ท่านนายกด้วยเนาะ เปิ้นจะไปถวายตานพระพุทธรูป แล้วก็เตียนพรรษา ตอดผ้าป่าสามัคคีโดย ณ ตี้วัดพุทธศรีคีรีเนาะ ของอาจารย์วรรณชัย ชยานันโท ก็เวลาประมาณบ่าย 3 โมง ใผจะไปร่วมบุญร่วมกุศลก็ไปเนาะ แต่ละวัดแต่ละวานะ อาจารย์พระครูไปตานกู้ปี๋ เปิ้นก็สับเปลี่ยนกั๋นไปนะ ไปตำบลนั้นพ่อง ตำบลนั้นพ่องเองอะนะ ใผบ่ได้ไปก็ฝากฮอมกั๋นไปเนาะ ฝากฮอมแต่ละวัดแต่ละวาได้เนาะ วันตี้ 25 28 นี่มีงานบุญหลายวัดเนาะ บ่ว่าจะเป๋นวัดป่าซางงาม อำเภอป่าซาง วัดหนองเงิก อำเภอป่าซาง วัดป่าลาน อำเภอดอยหล่อ วัดตุ้นผึ้ง วัดตุ้นผึ้งนี่อำเภอเวียงหนองล่องนะ ซึ่งก็จะเป๋นเดือนเก้าดับพอดีอะนะ ญาติโยมตังหลาย เป๋นเดือนเก้าดับปู๊นนำเนาะ วัดแม่ฮ่องไคร้ของครูบาแดง หรือว่าพระครูชลธารพิทักษ์ ก็วันตี้ 28 เหมือนกั๋นเนาะ เปิ้นก็สรงน้ำประจ๋ำปี๋นะ สำหรับงานต่อไปนี่ญาติโยมตังหลาย ขอเจิญร่วมทำบุญสรงน้ำพระบรมสารีริกธาตุวัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซางเน่อ เปิ้นใส่ขันดอก 32 มหาบารมีเน่อ นะ วันตี้ 30 มิถุนา แล้วก็ 1 กรกฎาเน่อ เจิญร่วมทำบุญเป๋นเจ้าภาพ ถ้าใผจะฮับสังสงฆ์พิธีนะ 30 รูป รูปละ 1,000 บาท หรือว่าต๋ามเจตนานะ ก็ หรือว่าเป๋นเจ้าภาพโรงทาน ติดต่อเบอร์โทรศัพท์ของท่านพระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาส ตุ๊ปีหนึ่งเน่อ เบอร์โทรศัพท์ 093 159 9542 โปรดฟังอีกครั้ง 093 159 9542 นะ แล้วก็จะไปติดต่อตี้ปอหลวงภูมิพัฒน์ ตั๊กกัน หรือว่าปอหลวงหนานหยุดก็เจิญได้นะ วันตี้ 10 มิถุนา แล้วไปแล้วเนาะ 28 นี่ก็ตี้วัดป่าลานเน่อ ป่าลาน ตำบลสองแคว อำเภอดอยหล่อนี่ก็ เปิ้นจะมีก๋านสรงน้ำพระธาตุนะ วัดลุงใจอะนะ ปอหลวงประพันธ์ แก้วเก๋ โดยท่านพระครูปลัดวัลลภ ฉันทสีโล พระองค์ดำนะ มีลิเกให้ชมด้วยนะเนี่ย พระอาจารย์วัลลภนี่เปิ้นเป๋นไทย อะไรทำไม มีลิเกด้วยนะ ตุ๊หนานประกาศให้ด้วยนะ พบกับผลงานการแสดงของลิเกคณะเสน่ห์ชนศิลป์ เปิดม่านทำการแสดง เอา แถมงานนึ่งก็บ่ลืมนะ ญาติโยมตังหลาย อันนี้ โอ้ วัดบ้านปางก็แล้วไปแล้ว อันนี้ ตางอำเภอเวียงหนองล่อง เปิ้นก็ขอความเมตต๋านะ ซึ่งโดยศูนย์บริการคนพิการเทศบาลตำบลหนองล่องนี่ เปิ้นก็ดำเนินก๋านนะ จัดกิจกรรมสะพานบุญเยี่ยมบ้านเยี่ยมใจ ห่วงใยคนพิการตำบลหนองล่องนะ โดยมีวัตถุประสงค์เปื้อจะหื้อสงเคราะห์นะ หื้อก๋านสงเคราะห์ อนุเคราะห์ และก็พัฒนาคุณภาพชีวิตของคนพิการในพื้นที่ตำบลหนองล่องนะ และก็ได้รับความสงเคราะห์ หื้อมีสุขภาพจิตตี้ดี โดยบ่ฮู้สึกว่าสังคมบ่ละทิ้งทันเน่อนะ เปิ้นก็ผ่อคอยดูแลตลอด ฉะนั้นก็จะเป๋นก๋านรวมเถิงชุมชน โดยเปิ้นก็มีความดูแลครอบครัว ชุมชน องค์กร ภาครัฐ ภาคเอกชนนี่เปิ้นก็ร่วมไม้ร่วมมือกั๋นนะ ใผจะร่วมทำบุญเยี่ยมบ้านเยี่ยมใจ๋นะ มีน้ำจิตน้ำใจ๋ บ่ว่าจะเป๋นปัจจัย บ่ว่าจะเป๋นข้าวสารอาหารแห้งนะ หยังต่างๆ เปื้อจะเอามามอบเป๋นขวัญเป๋นก๋ำลังใจ๋หื้อกับคนพิการตำบลหนองล่อง ก็เจิญกั๋นได้เน่อ ก็มีแสดงความนับถือนางกรรณิกา จันทร์เสนา ประธานศูนย์บริการคนพิการตำบลหนองล่องนะ ก็ฝากประกาศมาโดยตางนิกร ชัยน้อยนะ นายกสมาคมคนพิการตำบลหนองล่อง ว่าหลิ้นได้เน่อ ว่าเอามนต์นะ ก็ปากั๋นไปเน่อ ศรัทธา ขอบคุณตางคุณแม่สิรินทิพย์ บุญเลิศเน่อ เปิ้นอยู่ กทม. นะ เปิ้นก็ฝากปัจจัยมา 400 ตุ๊ลุงใค่อยากกิ๋นหยังก็ฉันเน่อ ฉันตี้มันมีประโยชน์ ตี้มันมีอาหารตี้มี เปิ้นมีโปรตีนอย่างเอี้ยก่ะ ใค่อยากหยังก็ฉันเน่อ ซื้อยุกซื้อยาป้อง โอ้ ขอบคุณคุณแม่สิรินทิพย์ บุญเลิศเน่อ เปิ้นอยู่ กทม. อุตส่าห์เป๋นห่วงสุขภาพ ขอบคุณมา ณ โอกาสตี้นี้ตวย แล้วก็ขอบคุณคุณแม่ครูเพลินพิษ ทิพย์พฤกษ์เน่อ ว่านี่ก็ลืมปันป้อนเปิ้นน่ะ เปิ้นก็ร่วมทำบุญในค่ายวันเกิดนะ ก็ล่วงเลยมาหลายวันแล้วนะ ตุ๊ลุงก็บ่ได้เข้ารายก๋านตวยเอกอะ ขอบคุณคุณแม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้นเน่อ ขอหื้อแม่ครูมีสุขภาพนะ สมบูรณ์แข็งแรงเน่อ อยู่ดีมีสุข อยู่กิ๋นอยู่ตานไปใจ๋ๆ 120 120 เน่อ อายุ วัณโณ สุขัง พลัง เน่อ ต่อไปตุ๊ลุงก็จะตักตายตังไลน์สักหน่อยเน่อ ศรัทธา วันนี้ไปปะกั๋นสองงานเน่อ ช่วงเจ๊าไปเถิงตอนมันก็ตี้วัดหลังถ้ำนะ วัดหลังถ้ำ ตุ๊ปี้นรินทร์ เปิ้นจะมีก๋านวางศิลาฤกษ์อุโบสถนะ ไปปะผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดีจาก กทม. เปิ้นจะมาจ้วยกึ๊ดจ้วยสร้าง โอ้ ตุ๊ปี้รินทร์ก็ไปสร้างหลายอย่างก็บ่มีหยัง ก็คือว่าสร้างความเจริญกับวัดกับวาเนาะ ศาลาเปิ้นก็งาม ศาลาสองแก้น ศรัทธาญาติโยมตังหลาย วัดหลังถ้ำก็ เนี่ยก่ะ นะ ตี้หัวโค้งแม่ขานน่ะ บ้านของแม่ครูแสงเอื้อย สุริยมนต์ จังซอ จื้อดัง แสงเอ้ยป่าดำ ปอกำนั้นมานิดแดงเมืองเขานะ แล้วก็หลายๆ ท่าน เดี๋ยวก็ไอ้ปี๋ไอ้หยังก็มาฮับตุ๊ลุงเนาะ สัก 7 โมงป๋ายเนี่ย ตุ๊ลุงก็จะเกียมตั๋วไปเข้าครัวก่อน ทำอาหารถวาย เดี๋ยวก่อนเน่อ อย่าพึ่ง อย่าพึ่ง เดี๋ยวก่อน ตักตังไลน์ก่อนนะ ญาติโยมตังหลาย อุ้ยนงกั๋นน่ะ 621 เนี่ย อุ้ยนง อุ้ยนงเย็นๆ เน่อ อุ้ยนงก็รวมทำบุญมา 500 บาทนะ โอนมาเปิ้นว่า เอาทำบุญตลอดวาสาเน่อนะ แล้วแต่ตุ๊ลุงเน่อ เอ้ยนะ อุ้ยนงนี่เปิ้นก็เป๋นแม่ครูนงลักษณ์อะนะ ตี้เปิ้นจะเขียนกลอนมานะกะนะ ขอบคุณอุ้ยนงเน่อ ไหว้สาบารมีธรรมตางอาจ๋ารย์วิชาเน่อ สุจินโน อาจ๋ารย์วิชานี่เจ้าคณะตำบลนะ เจ้าคณะตำบลม่วงน้อย วัดป่าตาลนะ ส่งไลน์มา แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบานตวยเน่อ แม่ครูธัญญา กศน. ตวย เจริญพรเน่อ กะเดียวกั๋นเนาะ แล้วก็มีโยมอำภา กราบไหว้สาเจ้า อำภา อารีตวยเน่อ ตุ่นเปา แม่ยุพิน คุณพี่ยุพินนะ โยมพี่ยุพิน หอมมาลา หรือว่าปี้น้อยนี่ก็อยู่ปู๊น แม่โยกปู๊นเน่อ ก๋างเวียงเจียงใหม่ แม่พลอย แม่พลอย อันนี้พลอยไพลิน เปิ้นอยู่ป่าห่าเน่อ ฟังอยู่เจ้า ชัดเจนดี ปุโธ่ เดี๋ยวนี้ชัดเจนดี แม่บุญทวี ตาออด จากน้ำเพอผะเน่อ บ้านฮุ่งก็ฟังอยู่ กันธนี สายยะ นี่ขอบคุณเน่อแม่ชีเน่อ แม่แดงอำพร จากแตนดอกไม้ โดยจอมตอง แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง จากหนองผ้าขาว แม่สิรินทิพย์ บุญเลิศเน่อ จาก กทม. ตุ๊ปี้หนุ่มจากฝายหินเน่อ ฝายหิน อันตุ๊ปี้หนุ่มก่อน หัวหน้านำทีม ถ่ายทอดเสียงนอกสถานตี้ แล้วก็มีแม่พันธา วรรณะเน่อ แม่พันก็ฟังอยู่ปู๊นป่าไม้แดงเนาะ สุวรรณา จินดาธรรมแน่ แล้วก็นงเยาว์ แม่สีดา จากเวียงป่าเป้าตวยนะ อันนี้ก็เป๋นรายนามตี้เปิ้นแจ้งมาตังละ ตักมาตังไลน์เนาะ ขอบคุณเน่อตี้เปิ้นฟังกั๋นอยู่ พ่องก็ว่า โอ้ ฝายหินดังแล้ว ดีอกดีใจ๋ ฟังเพลงก็ม่วน ชัดเจนมากกว่าเก่า เจ้าก็หลวงป้อมานิษฐาวโร สำนักสงฆ์ห้องบุญ โทรมาก่อนตี้จะเข้ารายก๋านเนาะ เปิ้นก็บอกว่า โอ้ ชัดเจนเน่อตุ๊ลุง ชัดเจนดีนะ อ้าว เข้ามาเลย สายเจ้าเข้ามาเน่อ สายเจ้านะ ลูมาสองสามเตื้อละ เจริญปอน เจ้า ไหว้สาเจ้า ต่อตุ๊ลุงตะกี้นะเจ้าเนาะ เปรียบป้อแม่เป๋นโคมทองของจีวิต จ้วยจี้จิต จ้วยนำตาง จ้วยสร้างสรรค์ หื้อความฮัก หื้อความฮู้ กู้คืนวัน ลูกจุ่งหมั่นดูแลป้อแม่เฮา กตัญญูฮู้คุณจุนสนอง หวังฉลองพระคุณตาน อย่าโจทย์เขา น้อยหรือนักบ่ยากแล้วแต่เฮา จักเป๋นเงาต๋ามต๋นของคนดี กตัญญูฮู้คุณสำคัญนัก เพราะเป๋นหลักของคนดีมีครบถ้วน ตอบแตนทานหื้องามต๋ามสมควร คนดีล้วนมีใจ๋หมั่นกตัญญู คือตึกตองสนองพระคุณทาน กู้คืนวันอย่าหื้อขาด ขาดคำสอน ใจ๋ปึงปิงอิงอาศัยเมื่อหลับนอน อย่าตัดรอนกิ่งไม้หื้อฮ่มเงา เจ้า กำยองวันละกำนะเจ้า กำว่าสมุหามนะเจ้าเนาะ ภาษาไทยแปลว่ากลิ่นมูมมามนะเจ้า ไหว้สาเจ้า สมุหามเนี่ยกลิ่นมูมมามไหมเนาะ เจริญปอน ไหว้สาเจ้า แม่จันทร์ศรี จันทร์ ศรีบ้านบ้านกอกนะเจ้า จักแล้ว เจ้า เจ้า กุตุมาน บ้านมะกอก พี่น้องคือที่กล่าวเช่นเดิม ที่ประจักษ์เขารู้อย่างเน้อ คอมเมนต์หน่อยก็เจ้า แล้วก็ไม่ใช่ท้องเลย รู้กัน ชัดเจนเลยเนาะ เจ้า เจ้า มันชัดเจน ได้ยินเสียงก็ยิ่งกว่าพอ วันนี้เรายังอยู่ที่บ่ได้นะเจ้า ไหว้สาเจ้า โอ้ แม่จันทร์ศรี บ้านมะกอก เจริญปอน อ้าว ว่าไปเลย เจ้า แม่เพนว่าไปเลย แสงไฟสว่าง หาแสงธรรมะสว่างใจ๋ สว่างใจ๋ด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม เจ้า ฟังชัดเจนด้วยภาษาตุ๊ลุงเด้อ เจ้า สาธุ ตักตายกั๋นในสันปี้น้องเนอะ บ่ต้องเกรงใจ๋ตุ๊ลุง เจริญปอน กราบไหว้สา โอ้ ครับ สายบุญมาแล้ว สามเณรเอาหลักมาแล้วเนอะ นิมนต์ครับ ครับ แล้วใจ๋แต๊ๆ ในก๋านตักบาตร ยกวัดมาบ้าน โอ้โห โดยเฉพาะอย่างยิ่งนะ กำอันนี้นะ บ่ได้ยินเสาเดียวนี่ง่อม เกี่ยวแม่มค่ำจู้น่ะ ครับ มาเน่อ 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 เนี่ย เกี่ยวแม่มค่ำจู้เนี่ย โอ้โห เสาก่อนบ่ได้ยินง่อม มันลึกซึ้งนะ เออ ครับ ตี้ไหนกั๋นนะ เออ เอานั่นมา ตักบาตร เออ ปากั๋นหากระสอบเน่อ หาอะหยังเน่อ อย่าง โอ้โห มันเป๋นกลิ่นไอนะ เขาได้กลิ่นไอของธรรมชาติเก่าๆ อะ มันเป๋นโกลาหลกั๋นหมดนะ โกลาหลกั๋น ถ้าจ้วงเข้าพรรษา อยากจะหื้อหลวงลุงเอาก๋านตักบาตรในจ้วงเข้าพรรษามาเสนอหื้อกับญาติโยมตี้เปิ้นบ่สามารถจะไปวัดไปวาเนาะ จ้วงก๋างพรรษาเนาะครับเนาะ เออ ได้ก่ะ ได้ก่ะ อยากจะนิมนต์หลวงลุงเอาเกี่ยวกับจ้วงเข้าพรรษา เปิ้นตักบาตรจะได้ไงจะได้ มันกลิ่นไอข้าวต้มขนม แม่นอะ มันจะอยู่ในหมดอะครับ เออ โดยเฉพาะอย่างกำตี้ผมว่า แก้วอ้อม แก้วหม่อมห้ามค่ำจู้ มันแล้วใจ๋ มันกิ๋นใจ๋ลึกนะครับ แม่นอะ แม่นอะ ครับ โอ้ ผม ขอบคุณหลายๆ เน่อ สามเณรเอาหลักเฮาเน่อ ก็เฮาก็ม่วนเปิ้นนะ เออ วันนั้นเปิ้นเล่าเรื่องชมดงอะ ปะโถ ภาษาไทยล้วนๆ เปิ้นได้เนื้อเพลงหมดแล้วนะ โอ้ อันนี้นี่ เจ้า แล้วก็ไอ้มนต์แถม เจริญปอนแม่ อยู่ไหน โตเจ้า แม่หยัง สุแก้วเจ้า อ๋อ เออ ไหน ไหนก่อ สุแก้วเจ้า โอ้ แม่บุญปันก่ะ อ๋อ บ่ใจ้เจ้า ฮะ ศพ ศรีโพธารามเจ้า แม่หยังก่อ ศรีโพธารามเจ้า อ๋อ เดี๋ยวมาศพเตะนี่ ศรีโพธารามเนาะ อ๋อ แม่สุแก้วก่ะ เจ้า แม่ฟังตั้งแต่ตี 1 แล้วนะ อ๋อ เจ้า ศรีโพธารามเนาะ เจ้า ตุ๊ลุงฟังเพี้ยนไปหน่อย ขอโทษด้วย เจ้า เจ้า บ่เป๋นใจ๋ แม่สุแก้ว โอ้ ฟังตั้งแต่ตี 1 ฟังเพลงมาแล้วเนาะ เจ้า ได้ยินแล้วก็ดีใจ๋แล้วเจ้า เออ นั่นก่ะ กิ๋นไอ เจ้า เจ้า ขอบคุณแม่สุแก้วเน่อ บุญฮักษาเน่อ เจ้า สาธุ เจ้า บุญนักบุญหลาย ญาติโยมตังหลาย เรื่องก๋านตี้ว่าเจ็บปินยินอุ่นนะ แล้วแต่บุญใผบุญมัน ตุ๊ลุงไปนอนคืนเดียว คนว่าเตียวได้ลุ่มๆ อะนะ บางพ่องเปิ้นอย่างจันเลี่ยมเนี่ย 2 คืน 3 วันก็เน่อ ไอ้ดอกเปิ้นว่านะ เป๋นอย่างเดียวตุ๊ลุงเนี่ย ไอ้ว่า เจริญปอน กราบนมัสการเจ้า หลวงมาทำแรงมีบ้าน อ๋อ เดิมบ้าน เออ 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 อันนี้ เออ หลุดไปหรอ เจริญปอน ไหว้สา ฮะ เออ ธุ ไป ฟังอยู่นี่หลวง เออ เป๋นปอนานไปละ เออ เป๋นปอนาน ฟังแล้วบอกเหมือนใจ๋เขาเข้าใจ๋ดีเนาะ สาระประโยชน์ดีครับ เออ ปอนานประเสริฐเนาะ เออ เขาได้ยินเสียงแล้วก็ม่วนดี เออ นาน้อยนาแดง กำลังใจ๋ตุ๊ลุงนะครับ ครับ นาน้อยนาแดงครับ กำลังใจ๋ตุ๊ลุงนะครับ มันอยู่ดีมีสุขไป มันโอ้โห ลงไปต่อไปกันเลย เออ เมืองนาน เออ โอ้ ขอบคุณปอนานเน่อ ครับ ครับ โอ้ ไหว้สาครับ สาธุ โอ้ ปอนาน อันนี้ปี้น้องบ้านไก๋เน่อ นานเหมือนกั๋นนะเนี่ย เจริญปอน เจริญ จ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนก่อเนี่ย โอ้ แม่สีทอน เจ้า หนองบัวเนาะ หนองบัว เจ้า ชัยปราการ ชัดเจนดีนะวันนี้นะ อ๋อ ชัดเจนดีเนาะ เจ้า ฝนตกเขาก่ะ ตก แต่ว่าตกขนาด ต๋อนนี้ว่าก็ตกมาบาๆ ก็เสียดายมันเหมือน กำเดียวหาย แดดเสียแล้วอะ เออ นั่น เสียดาย ตกจะดีแต๊ๆ นะ แล้วก็มันตกเหมือน เจ้า ขอบคุณเน่อ สาธุ สาธุ หนองบัวชัยปราการเนาะ โอ้ เข้ามาใหม่เน่อ อันนี้มาหลายเตื้อนะ อุ้ยโหน่งก่ะ เจริญปอน อุ้ยโหน่ง นมัสการ น้อง เออ กบ น้องเก๊ก น้องกบก่ะ โอ้ ก็ว่าอุ้ยโหน่งอะ บ่ไปนับโตดใส่เปิ้น ตุ๊ลุงก็ว่าอ่านล่าอยู่ ก็โทรมาติ๊ดๆ เนี่ย น้องกบเนาะ ครับ ว่าบ่ตานเปิ้น โอ้ เปิ้นกิ๋น เต้นก่ะ เต้นก่ะ อันต๋อนตี้ตุ๊คณะตุ๊ลุงตักตังหลายนี่ก็ มันต้องโทรมาเตื้อเนาะ เปิ้นปัดปล่อยวันย้อนหลัง ก็มีความสุข สุขภาพแข็งแรงนะครับผม เออ ครับ เออ งั้น ครับ เออ ปันปอน ครับ ย้อนหลังเนาะ ครับผม อ๋อ ดีๆ ขอบคุณน้องกบเน่อ ครับ น้องกบเปิ้น น้องเบล โอ้ ตุ๊ลุงเข้าใจ๋ผิดว่าอุ้ยโหน่ง ว่ามัน 621 เหมือนกั๋นนะ เจริญปอน ว้สาเจ้าตุ๊ลุง แม่หยัง แม่จ๋ายเจ้า โอ้ แม่จ๋ายน้ำลัดมาแล้ว เจ้า โทรยากตุ๊ลุง แต่ว่าก็บ่ติดอาจารย์ อ๋อ ว่าก็ฟังอยู่เนาะ น้ำลัด เจ้า จอมตอง สุขภาพนะเจ้าตุ๊ลุง เออ ดีมาแล้วเฮา เจ้า ตุ๊ลุงตื่นเจ๊าเนาะ เออ ตี 1 เกิ่งก็ ตี 1 แล้วก็ตี 1 เกิ่งก็เปิดเพลงซุบเข้าเลย เจ้า คันเฮาตื่นควายก็บ่ได้ เพราะว่าคันมันหลับ มันบ่ายเบี่ยงกั๋นไปนะ มันเสื่อมกั๋นนะ เฮาเสื่อมยาก ตุ๊ลุงทองจบแล้วก็เพลงออกเลย คันตุ๊ลุงทองจบแล้วเฮายังบ่ลุกเลยนะ เออ เสื่อมยากละ ขอบคุณแม่จ๋ายเน่อ น้ำลัด น้ำลัด โอ้ วันนั้นก็ได้ไปร่วมงานกับเปิ้นสักกำ วัดวังผางอะนะ อาจ๋ารย์เขาก็มานิมนต์ก่อนนะ มาเจ็บป่วยนะกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่น้อย แม่น้อย สุรินทร์ ลำปางมาเลยนะน้อยเจ้า ฟัง ไหว้สาตวยตุ๊ลุงนะเน่อ เออ 103 เอ้ย จะดีด้วย 103 จะดีกะ ดีเหรอ บ้านไร่นะ เจ้า เจ้า ไหว้สาเน่อตุ๊ลุงเน่อ โอ้ ขอบคุณนะแม่น้อยเน่อ เจ้า ถึงตั้งแต่เจ้า ไหว้สาตวยตุ๊ลุงเนาะ เออ เดี๋ยว เจ้า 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 สาธุเจ้า ฟังตังใดเพราะเนี่ย ฟังนี่ก้า ตุ๊ลุงก็เช็คระบบผ่อนา ฝายหินนี่ดี ฝายหิน เนี่ย วัดอัน น้ำบ่อหลวงอะ มันซ้ำเก่าสมัยหั้นนะ แต่เน็ตจ้ะ เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญมี โอ้ มีเสียงตุ๊ลุงบ่ค่อยสบายเมื่อก่อนเนาะ เออ ไปนอนโฮงยาหนึ่งคืนน่ะเนาะ สองกระปุก เติมน้ำเกลือ ครับ ก็เป๋นอย่างนั้นละ คนเฮาอะเจ็บ แก่เจ็บ มันธรรมดาเนาะ ธรรมดา เอา ธรรมดา แต่ว่ามันจะอยู่บังคับกับเฮาได้ เฮา มันเจ็บมันก็ยังเจ็บอยู่อะ ครับ เกิดแก่เจ็บตายเป็นธรรมดา ถ้าก็ยังทีนี้บอกวันตี้ 6 กรกฎาคมเด้อ เออ ผมก็ประกาศ เออ งานตี้วัดเมืองกลางอะ งานประเพณี ครับ ก็อัน ก็ใก้มาบอกกั๋นเด้อ งานประเพณี ครับ สรงน้ำธาตุอะเนาะ ครับ ครับ สรงน้ำธาตุ มีซอ มีดนตรี โอ้ หลายอย่างดู ครับ มีซอดนตรีอย่างตวยเนาะ จันติ๊บ นั่นกะ เออ จันติ๊บจอมต้องเอาซอมมนต์กะ ครับ จันติ๊บ เดี๋ยวนั้นจันตุ๊ลุง ขอบคุณเนอะ สาธุ สาธุ ครับ ไหว้สา ไหว้สา 6 กรกฎาคมปู้นเนอะ นี่เปิ้นจะมีงานสรงน้ำพระธาตุวัดเมืองกลาง มีซอ จันติ๊บจอมต้อง มีดนตรีตวยวะ วัดของป้อบุญมีเขา เจริญปอน ไหว้สาเจ้า ฟังอยู่เนอะ โอ้ แม่เย็นนะ เจ้า โอ้ แม่เย็นก็หายหน้าหายต๋าดู ปิ้นต๋าอุ่น โอ้ จิตลุงมันฟังยาก ลุง เออ ได้ โอ้โห เออ วันตี้ 25 ตุ๊ก็ไปเนอะ ตี้ร่องเขือกวาวอะ ค่ะ เจ้า เจ้า ไหว้สาเจ้า เจริญพร เจริญพร ร่องเขือกวาว แม่บุญเย็นตั๋วแทนเนอะ ตั๋วแทนปี้น้องร่องเขือกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง ก็จะมีงานวันตี้ 25 อาบน้ำธาตุครูบาอุ่นเมือง คุเนสโก เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล เออ ยายพร อู้แล อู้แล มันออกตั๋วจ้าอย่างกั๋นน่ะ ยายพร หนึ่ง สอง ยายพร อู้นี่ เอา ตัดไปเลย เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังได้ไหม อ๋อ แม่นวลป่าแดดนะเจ้า อ๋อ แม่นวลนะ เจ้า อ๋อ ฟังอยู่นะเจ้า แม่นวลป่าแดด ดู เจ้าลุงสบายดีแล้ว เออ สบายดีแล้วเจ้า เออ เจ็บเป๋นเย็นอุ่นเป๋นธรรมดาเนี่ยเนาะ เออ เจ้า ต๋อนนั้นอากาศมันบ่ค่อยดีนะตุ๊ลุงเนาะ เออ ต๋อนนั้นน่ะ ปะโต้ หนังคนละม่วนเลยอะ วันนี้ไปจ้วยงานเปิ้นวันค่ำ ต้องพุกเจ้ามายอกแยกตั๋วก็บ่ได้วันนั้น เออ จะลุกจะปกงกหัวขึ้นก็บ่ได้ ก๋านไปห้องน้ำอะ เออ เจ้า หล้ามาก็ซ้ำหนักมาได้ดีกว่า ปะโต้ เอาใส่รถธรรมดาก็บ่ได้ ใส่เป้หามขึ้นรถวิวอ สบายดีละเนาะ นอนโฮงยาคืน เติมน้ำเกลือ สองกระปุก แก่อย่างแล้วเนาะ เออ สบายดีละ เจ้า อ้าว ขอบคุณเน้อ สาธุ เจ้า สาธุเจ้า แม่นวลป่าแดด แม่นวลเขาก็ฟังเนาะ ป่าแดดก็ฟังหลายนะ แม่พิมพ์เขา เจริญปอน นมัสการเจ้า เออ ยายพร ยายพรมาแล้ว โอ้ เจ้า ร้องวัวแดง ฟังเจ้าแล้วเนาะ ฟังดีเจ้า เออ ดีแล้ว ดี เออ อย่าหลับเสีย โอ้ ก็แล้วหั้นน่ะกะ เปิ้นก็ตึงเป๋นธรรม ฟังแล้วฟังไป หลับเสีย หลับไปแล้ว ดีแล้ว ดีแล้ว เอา ฟังต่อไปเน่อ ก็เดี๋ยวก็ฟังอาจ๋ารย์ปุณแถม เจ้า วัดกัลยาณ วัดปูน เสียงธรรมจากวัดจันทร์ สบายดีแล้วลูก เออ ดีแล้ว สบายแล้ว วันนี้ก็ไปจ้วยงานวัดสองวัดก่อน ภาวนาสบายลงมานะ โอ้ เหมือนกั๋นเน่อ ขอปอนนั้นสะต้อนไปหายายพรเน่อ เจ้า ยายพรนี่มันเจ็บเป๋นหยังสักเตื้อ ปวดตู้ ปวดนึ่งสบาย อ้าว บุญฮักษายายพรเน่อ เจ้า เออ วันพูกนี้ก็ฟังต้านพระครูวรธรรมนาถกะนะ วันติ๊ดอะ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย มะโรง ละปูนเน่อ ได้ไหว้พระโตยตุ๊ลุง ตะมันตะเจ้า ได้ทำ ฟังธรรม ได้เหมือนได้ยกวัดมาตี้บ้านนะเจ้า ยกวัดมาบ้านนะกะ เจ้า วันนี้นะ โอ้ ได้ร่วมไหว้พระฟังเพลงตะมันตะเจ้าแล้วเน่อ จื้นเจ้า เจ้าตุ๊ลุง กราบไหว้สานะตุ๊ลุง ขอบคุณ สาธุ เน่อ สาธุเจ้า สาธุ สาธุ เออ เจ้าลืมประกาศไป วัดพระธาตุดอยหล่อก็วันตี้ 22 เน่อ 21 22 มีซอลูกแม่ปิงของแม่บัวชุมอินถาเขาซอตลอดวัน สรงน้ำตลอดวันเน่อ งานใหญ่เน่อ เปิ้นจัดนึ่งในต๋ำบล ครูบาอาจ๋ารย์ 30 ต๋นกั๋นเน่อ ตี้วัดพระธาตุดอยหล่อ ต้านพระอธิการจิตอนาลโยเนาะ เปิ้นสองหมู่บ้านกั๋นเนาะ ตุ๊ลุงก็ไป เจริญปอน เจ้า กราบไหว้สาเจ้า นะตุ๊ลุง แม่หยัง แม่หยัง แม่คำนวณ เจซ้อนเจ้า อ๋อ แม่คำนวณเนาะ เจ้า เจซ้อน เออ เจ้า ต๋อนสมองแหก เปิ้น ตี 3 มาบ่ได้ยินน่ะ เออ น้ำบ่อหลวง ได้ยินแล้ว ได้ยินแล้ว ตางหลังนี่ก็ได้ยิน เออ เนาะ เจซ้อน เดี๋ยวได้ยินแล้วเจ้า ลำปางเนาะ เจ้า อยู่ดีมีสุขกั๋นเนาะ เดี๋ยวเนาะ เออ อยู่ดีมีสุขแล้วแม่ เออ ตั้งแต่นี้ต่อไปอยู่ดีมีสุข เออ บ่ต้องได้เป๋นแหมอะ เข้าแหมมาโรงพยาบาลเนาะ เนาะ บ่เข้า บ่เข้า เข้าแหมมาพอแล้ว เออ นะ เจ้า สุขสบายดีแล้ว เจ้า ขอบคุณแม่ เดี๋ยวนี้ชัดเจนดีนะเจ้าเน่อ ฟังคืนไหนน่ะ ฟังคืนไหน 104 อันน่ะกะ บ้านบ่อหลวงน่ะกะ โอ้ น้ำบ่อหลวงดีแล้วกะ เจ้าตุ๊ลุงฟังมันซ้ำไปซ้ำมาดีแล้วเนาะ เจ้า เจ้าบ่มีเจ้า เออ ก่ำลังมีนี่เจ้า อ๋อ ดีแล้ว ดีแล้ว เจ้ามีเนาะ เจ้า เป๋นตั๋วแทนมาเจซ้อนทั้งหมดเน่อ โอ้ เปิ้นสั่งว่า เปิ้นบอกเปิ้นฟังแหละ เปิ้นฟังกั๋นหลายเน่ออีก เออ เอาแม่คำนวณ เจ้า เป๋นตั๋วแทนเนาะ เจ้า สาธุ เจ้า สาธุ ขอไหว้สาเจ้า อ๋อ อันนี้ตั๋วแทนปี้น้องเจซ้อนเน่อ ตำบลยาวาดรอมีอยู่ เจริญปอน มาสูงค่ะตุ๊ลุง โอ้ แม่คำ แม่คำ ปี้น้องไต ไม้สูง ไม้สูงค่ะ ค่ะตุ๊ลุง ดีแล้วนะ เออ ดีละ ดีละแม่ ดีละ เออ เนาะ ก็สบายดีแล้วเนาะ เดี๋ยวนี้ กิ๋นข้าวลำ กิ๋นน้ำ หลับดี บ่ต้มขึ้นแล้วก็หลับแต่เจ๊าอะ ฟังหลวงพ่อมันจบสักกำ มันหลับไปอะ แล้วก็ตื่นนี่นาฬิกาปลุก แล้วกูตื่นนี่ตื่นก่อนมานะ วันนี้นาฬิกาปลุกเฮ้ย เฮ้ย เฮ้ย แต่หลับต่ออยู่อะ เออ สะดุ้งตื่นว่า โอ้ แต่กะวันนี้รายการวันเสาร์ ก็เลยฟ้าวลุกออกมาเนี่ยกะ เออ แม่คำฟังเจ๊าแล้วนะ ฝนตกเหรอ แม่คำ ตกแต่ว่ามื้อแลง เออ ดีแล้วกะ พระบาทอุดมก็วันตี้ 22 เนาะ เปิ้นจะมีงานสรงน้ำพระธาตุพระเจ้าละแข่งนะ หลวงป้อเปิ้นประกาศตึงวัน โอ้ เสียดายอยู่ไก๋ จะไปจ้วยหลวงป้อแต๊ๆ มันไก๋ ปี๋ไหนไปเตื้อนึ่งเนาะ ปี๋ไหนไปเตื้อก็ดีละ วันเกิดหลวงป้อก็ไปแถม เจ้า ขอบคุณแม่คำเน่อ เจ้า โอ้ เจ้า ตังแม่อามเขา ตังแม่ชีหลู่เขานะ แม่ชีคำหลู่เขานะ เจริญปอนเน่อ เจริญปอน กราบไหว้สานมัสการอย่างสูง อ๋อ มีสายบุญหลวงพ่อมานิต เออ มากะคิดถึงอะ เอา ศรัทธาญาติโยมตี้คอยฟังคลื่น 104.5 ฟังเสียงธรรมเจ้าตุ๊ลุงยองมาเน่อ หมู่เก้าหอมบุญ เออ ศรัทธาญาติโยมตี้อยู่สันน้ำร่องเม็ง ตี้บ่ใค่โทรตะใด หื้อตุ๊ลุงโทรตอบแตน หื้อได้ฟังเสียงก็ได้ยินแล้วเน่อ วันนี้นะ ทุกคนทุกท่านตี้เปิดวิทยุฮับฟังตั้งแต่นี้ไปใส่แจ๋ว 104.5 ครับ พระนักเทศน์ทุกต๋นทุกองค์ ตั้งแต่ตุ๊ลุงยองล่องไปเถิงสามเณร เอาลักติ๊กมาเถิงต้านพระครูสุเมธเลยเนาะ ตุ๊ลุงแดงเหรอ ขึ้นไป ตุ๊ลุงแดงพระครูโบราณธรรมนาถ ถามว่า โต้ พระครูอภิวัฒน์เนาะ อาจ๋ารย์ได้เอา อาจ๋ารย์ไมตรี คุณเสโกเนาะ เดี๋ยวแต่ ไมตรี แต่วันนี้ปอด เข้าเวสโก ตั้งนี้ไปร่างกายก็แข็งแรง เครื่องทรงก็ดีขึ้น สืบชะตาแล้วเหรอ หลวงพ่อสืบชะตาแล้ว เอา สืบชะตา มัดมือน้อยไป ไม่มัดสักกำเหรอ คนมัดให้เราไม่ได้มัดสักกำอะนะ ตุ๊ลุงแดงสืบชะตามาละ สารากริวิจสูตร โอ้โธ่ มาเทศน์มากับสารากริ ผมต้องมัดไว้นะพระเจ้า ว่าตุ๊ลุงแดง ต้านพระครูชลทานเตสน์เหรอ สืบชะตาอันสถานีตวยเหรอ สืบชะตาตุ๊ลุงยองตวย 6 โมงแล้วผมจะออกบิณฑบาต เอามาได้ฟังทันนะ บึกก็ปะกั๋นแหมอยู่ ตุ๊ลุงแดงอะ เปิ้นจะมาเปื้อวัดอันนี้ เปิ้นจะมาเปื้อ แปดในปะกั๋นพุ้น เปิ้นจะมาวัดพระธาตุดอยน้อยกะ อันเปิ้นจะมาเปื้อกับวัดจำลองไปกะ เปิ้นจะมา อ๋อ ยกฉัตร บึดเปิ้นจะมา อ๋อ วันนั้นก็ปะกั๋นตี้วัดพระครู วัดพระครู อ๋อ นี่ครับ เฉลิมพระเกียรติ วันนี้ไปยกฉัตรต๋อนบ่ายวันเนี้ย ฮะ วันตี้ 28 เนี่ยก็มาตานแล้วครับ ประกาศแล้วเหรอ ประกาศให้เปิ้นแล้วนี่ วันตี้ 28 น้องผมมาแล้วกะ จัดงานน่ะ จัดงานป่าลาน วัดต้นผึ้งตวย ต้นผึ้งหนองหล่อง มันศุกร์วันนี้นี่ ต้นผึ้งหนองหล่องก็วันตี้ 28เหมือนกั๋น ถ้าของบุญมีงานบุญอย่างนิมนต์ไว้2 เดือน ครับ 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 ได้ครับ เอาพระครูว่า เอาพระครูไป ผมก็ไป ผมจะมีรถโด อาศัยเปิ้น บ่ถ้ากลัวจะเหมารถไปตี้เกิดมาหน้ากันให้เนาะ เอาตาลิโยมาฮับเนาะ โอ้ ทุกคนทุกท่าน ยินดีต้อนรับอาจารย์มาสู่ตี้สำนักของบุญ จะได้กลับกลายเป๋นวัดเป๋นวาเมื่อใดก็เมื่ออันนั้นเนอะ โอ้ กั๋นจะร้องเป๋นวัดเลยเนอะ ขอไหว้ สา ไหว้สา ครับ สาธุ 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 หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮ้อมบุญ ขอบคุณนะครับเนอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมภัทรอะ เจ้า ฟังแต่เจ๊าแล้วนะเจ้า แม่ย้อยสันทรายเนาะ เจ้า โอ้ จัดมื้อเนาะ บ่ได้จัด ได้เป๋นเดือนก่อน ได้เมตตาอาจ๋ารย์ต้านมหาสมชาติเปิ้นแตนนะกะ อ๋อ จะขึ้นก็บ่ได้โทรสัก เป๋นหยัง ครับ ติดแล้วเจ้าอัน ก็โทรกั๋นมาหลายกะ สายตี้ 19 แล้ว ฮะ สายแน่น สายแน่น ถ้าว่าเมื่อแลงนี่สายมันบ่แน่น เปิ้นไปเยียะก๋านกั๋น ถ้าบ่าย3 โมงนี่นะ ขอบคุณแม่สมภัทรหลายๆ เน่อ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เอิ้นไปตางยายปันเขาตวยเน่อ ยายปัน แล้วก็แม่แสงสมรูปเขาตางป่าคา ป่าคาดอยสะเก็ดปู้นนะ ตี๋นดอย ตี๋นดอยพระธาตุดอยสะเก็ดปู้นนะ เจริญปอน ไหว้ สาเจ้าตุ๊ลุง แม่สวรักษ์ ชัยปราการเจ้า โอ้ แม่สวรักษ์เนาะ เจ้า ชัยปราการ วันนี้เต๋มใจ๋เจ้าตุ๊ลุง วันนี้วันเสาร์ ตุ๊ลุงยกวัดมาไว้บ้าน เจ้า เป๋นก๋ำลังใจ๋หื้อป้ออุ๊ยแม่อุ๊ยตี้ติดตังติดเตียง นะเจ้า ได้กะ ได้กะ เจ้า อีดูเปิ้นเนาะ เจ้า เดี๋ยวเปิ้นได้มาได้ก็เฮาก็ เอ๊ะกะ 7 วันนี้ก็มา เล่ากำแม่กำนึ่ง กิจกรรมแม่กำนึ่งกะเนาะ ยกวัดมา เจ้า เจ้า ขอบคุณแม่สวรักษ์เน่อ เจ้า สาธุ สาธุ เจ้า อ่ะ อันนี้ชัยปราการเน่อ มา อ้าว เจริญปอน เจริญปอน กราบนมัสการ โอ้ ตุ๊ปี้สมเพชร อ่ะ ตุ๊ปี้สมนึก ไหว้สาครับ ไหว้สา โอ้ กระเจิงงาน วันละเอวครับ เป๋นก๋ำลังใจ๋กั๋นตลอด ได้ยินอันยายพรว่านี่ ยายพร ธรรมดาครับ เจ็บกั๋นนะครับเนาะ ถ้าเป๋นอย่างมันเจ็บธรรมดา ครับแม่น ธรรมดามันก็เจ็บ เกิดแก่เจ็บต๋ายเป๋นธรรมดาอยู่แล้ว ครับ ขอโทษครับ ผมก็ปฏิบัติหลวงพ่ออยู่เนี่ยครับ นั่นกะ นั่นกะ โอ้ ตุ๊ปี้มีบุญแต๊ๆ แต่หกล้มในห้องน้ำและห้องนอน อ๋อ เอาไปผ่าตัดตี้โรงพยาบาลแม่คลินิกก็ยังมา โอ้ หมดไป200,000เลย ก็อันเนาะ ได้เนาะ โอ้ เปิ้นสร้างวัดสร้างวามาเสียเป๋นร้อยล้าน เฮาก็สนองงานเปิ้นเนาะ โอ้ สร้างความเจริญ ตึงวัดตึงบ้าน อายุ70 กว่าปีแล้วนะครับเนาะ ก็ได้อันต้านพระอาจ๋ารย์นี่ก็จ้วยกั๋นผ่อดูแลเนาะ โอ้ ติดต่อยติดต๋ามแต๊ๆ บูชาคุณครูบาอาจ๋ารย์ผ่อคอยเปิ้น เปิ เรียนได้เป๋นหมอแล้วนะ เอ้ย แต่กะ แต่กะ เป๋นหมอจัดยาหื้อกิ๋นเนี่ยนะ หื้อฉันเนี่ย ขอคอยดูแลกู้อย่าง ครับ ตุ๊ลุงก็รักษาสุขภาพกันนะครับ ครับ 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 โอ้ ขอบคุณ ครับ เขาสูงเลข 6 นะครับ เออ ครับ โอ้ ไหว้สาตุ๊ปี้เน่อ ครับ ตุ๊ลุงครับ สาธุ รักษาสุขภาพ นะครับ ท่านพระอาจารย์สมเพชร หรือว่าสมนึก ปัญญาโน วัดป่าไผ่บ่อทองเน่อ เปิ้นก็ดูแลครูบาโตย ขอบคุณตุ๊ปี้เน่อ สายบุญ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน แม่อยู่ฝาง เออ ดังกอยเน่อ แม่ปานีกะ เจ้า แม่ปานีดังกอยไป เออ โทรศัพท์เปิ้นมีปัญหากะฮะ มณีจร สบายดีแล้วนะเจ้า สบายดีแล้วแม่ สบายดีแล้ว วันนี้ต่อไปขอบคุณ ขอบคุณนะ มัน ฮะ ไข้เจ็บกันได้แล้วเนาะ เออ มันเจ็บไข้แล้ว ต๋อนนี้สบายแล้ว เจ้า เดี๋ยวนี้บ่ต้องไปเอาโฮงยาเนี่ย เปิ้นว่า เจ้า เออ ขอหื้ออยู่ดีมีสุขนะเจ้า ป๊นจากโรคภัยไข้เจ็บ เออ ป๊นจากโรคภัยไข้เจ็บเนาะ อายุมั่นยืนยาว 120 ขวบเข้าพรรษานะเจ้า โอ้ ขอบคุณเน่อเจ้า สาธุ สาธุ แม่ปราณี มณีจร แม่เมาขี้เหล็กฝางปู้นเน่อ เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง จะมาปิดใต้ดู ป้อน้อยบุญปัน โอ้ ติดสักน้อยๆ มาสิหลุด สิหลุด เดี๋ยวนี้ย้ายไปอยู่ดอยหล่อไสกานี่ เออ เออ ไปอยู่ดอยหล่อจูดีก้า เออ มันดูต่างเนาะ โอ้ เมืองฝางนี่เปิ้นฟังนักขนาดนั้นตุ๊ลุง โอ้ ขอบคุณหลายๆ สามสี่หมู่บ้านนี่ไปไหน โอ้ ป้อน้อยคนโทรได้โทรไปฟังหน่อยลูก เออ เออ ตัวแทนเนาะ โอ้ โชคดีมีชัยตุ๊ลุง โปรดระวังตั๋วพ่องเน่อ จ้า ครับ ได้ รักษาสุขภาพพ่องนะ จะไปโหมงานนัก วันนี้สองรายการก่อนลูก เออ สองรายการวันนี้ โอ้โห เบาๆ พอกา เอาไว้ไหนลูกเหลือ เอาอัน เอาออกมาหน้าสอนด้ามเนี่ย เปิ้นสักการนี้กา เออ มันเดี๋ยวอ่านก็ดีนะกา เออ กราบไหว้สาตุ๊ลุงเน่อ เออ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงตวย ขอบคุณป้อน้อยเน่อ วันไหนล้ำเหลือไอ้เนี่ย ผมต้องจับใจ๋ก่อน ไปหมู่กับใผได้ เจริญปอนแม่ ไหน มันจะโฮมเจ้า อ๋อ แม่ตา เจ้า วันนั้น อ๋อ ฟังเน้นหลัก มันเสียงหมดก็ได้เหรอ แม่ตา แม่ตาใน เสียงมันชัดเจนในวันน่ะเจ้า เจ้ โฮมเนาะ เออ ฟังเน้นหลักไง มันบ่ได้ยินชัด เดี๋ยวนี้ชัดแล้วกัน เดี๋ยวนี้เปิ้นเซาะฝายหินเปิ้นดีแล้วล่ะแม่ เออ เซาะไหนก็ได้ เอา เดี๋ยวนี้เดี๋ยวไหลเข้าหาเนาะ เจ้า แม่ฟองเขายังได้ วันนี้ก็ชัดเจนดู อ๋อ ดีแล้วกะ วิทยุนี่ก็ชัดเจนวันนี้เจ้า ไหลหาจับๆ แล้วก็ต่อสายขึ้นน้ำหน่อยก็ได้กะแม่เนาะ ก๋ำลังใจ๋ดู เจ้า สาธุ สาธุ อ๋อ แหมสายเนี่ย เอา 60 ผู้ใหญ่ แหมสายปิดท้าย ป้อบุญตัน เอาเลย ครับ ไหว้สาตุ๊ลุง เออ ป้อบุญตัน ฟังตั้งแต่เจ๊าเลยตุ๊ลุง ป่าไร่ ครับ สามยอด โอ้ ก๋ำลังใจ๋ตุ๊ลุงเลย ขอบคุณป้อเน่อ บุญฮักษา เออ อยู่ดีสบาย มีปัญหาสักอย่างนะ ครับ สาธุ โอ้ ขอบคุณนะป้อเน่อ เนาะ เออ วันนี้ก๋างวันบ่มีเน่อ วันเสาร์วันติ๊ดนะ รายก๋านเมื่อแลงก็บ่มีนะ ก็จะมีจันทร์เถิงศุกร์เนาะ แต่โทนสายกั๋นเน่อ แม่น้อยกาดนัดบ้านดอนหลงนะ แล้วก็มีแม่จันทร์ศรีบ้านมะกอก แม่เพ็ญขาวเตี้ย สามเณรเอาหลักปัญโญนันท์เน่อ เปิ้นก็มาหื้อก๋ำลังใจ๋ตุ๊ลุง แม่สุแก้วศรีลา ศรีโพธารามเน่อ ป้อหนานประเสริฐนะ นาน้อยนาแดงเมืองน่านปู้นนะ แม่ศรีทรหนองบัวชัยปราการ น้องกบเปิ้นน้องเบลเน่อ แม่ใจ๋น้ำลัดจอมตอง แม่น้อยอุตุดีบ้านไร่นาน้อยเนี่ย เปิ้นฟังจากบุญญาวาส ป้อบุญมี เมืองก๋างเน่อ เมืองก๋างนี่ วัดเมืองก๋างเปิ้นจะมีงานสรงน้ำพระธาตุปู๊น วันตี้ 6 กรกฎาคม มีซอจันทร์ติ๊บจอมตอง มีดนตรีตวยเนี่ย ใก้ๆ มาก็วามก้ำเนาะ แม่เย็นปินตาอุ่น ตั๋วแทนปี้น้องล่องเครือกวาว อันนี้ก็ 25 เน่อ ปะกั๋นเน่อ ปี้น้องล่องเครือกวาว สรงน้ำครูบาอุ่นเมือง คุณเนสโก บ้านของอันแม่เย็น แม่เย็นปินตาอุ่นเขาเนาะ แล้วก็แม่นวลป่าแดดตวยเน่อ แม่พร ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่สุแก้ว ศรีลาพร แม่คำนวณ แจ้ซ้อน ลำปาง แม่คำ ปี้น้องไต ไหมสุงคา จากฝาง หลวงพ่อมานิษฐาวโร สำนักสงฆ์ห้องบุญสายบุญเน่อ แม่สมผัส แม่ย้อยสันทราย แม่สวรักษ์ ชัยปราการ สายบุญแถมนะ เมตตาบารมีธรรมอาจารย์ ต้านพระอาจารย์สมเพชร ปัญญาโนเน่อ วัดบ้านไร่บ่อทองนะ ไหว้สาตุ๊ปีเน่อ แล้วก็ขอไหว้สาหลวงพ่อตวย พระครูพุทธิธรรมรักษ์ แล้วก็ป้อน้อยบุญปั๋น มโนครเน่อ เอาไว้ไหนล้ำเหลือเนี่ย เออ อันแม่ปานีก่อนนะ แม่ปานี มณีจร อันนี้ก็จากแม่มาวขี้เหล็กเน่อ ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง โอ้ ป้อน้อยมาเกือบปิดได้ก็ยินดีนะ ป้อน้อยติดลุดติดลุดเลยเหรอนะ แม่ต๋า แม่ตะนาย แจ้ห่ม ลำปางนะ แล้วสุดท้าย ป้อบุญตัน ป่าไร่นะ จากเจดีย์สามยอด โอ้ ขอบคุณเน่อ กู้เสียงกู้สาย วันพัดหน้าก็มาปะกั๋นแถมเน่อ ศรัทธาเน่อ พัดหน้าก็ปะกั๋นแถม วันนี้ตุ๊ลุงอู้โวยอู้ถูกอู้ผิดไปก็ขอสุมาอภัยเน่อ ขอบคุณกู้เสียงกู้สาย ขอบคุณสถานีทุกคืนโตย ก็เดี๋ยวก็ฟังต้านพระอาจารย์นิคม กิจจสาโร สำนักว่าปุ้นเน่อ วัดจันทน์ปุ้นเน่อ วันนี้วันเสาร์นะ อ้าว ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง